Anandangabhago. Shikhova Ikhaya. Ananda ngāpā shikho bīrē nāk. Dīgane hōmā gā Allā ī nīgō. Allā nīgōng chūpē tāyā. Dīrē tāngā gō bhyā gūrō miyā dī. Jīyāza jīho miyō. Vēlū wān jāo nō jī mātā dhīntō nō mūzīn akhā. ปัสสะสิตตังกตังไผ่มังอรุกายันตมุติตังอาตุรังบะหุติงกะปังยัตตานัตถิดุวันทิติดีเรตนาอุฮ้อบะปะรุกอะจ้องปิฮ้อซะเลยยอกจ้ารุเยยะบะซะพะมาเฮ้อัลลอฮ์ปะยิมมาจีกว่าหล่าไว้ปู่เมียกว่า อามาลีเมตตองคั่นหยอดมาตองจอกกะเฮ้ดีอัลลอฮ์บะยิมมาจีถังงวยสุโลเปยินตั้วไหนตะเดงวยตะถองเปอองสุเมหยอกจ้าดิบะซะพะยองงวยตะถองเปยินตุสิหยอกตะเดงปีดาจีงวยตะถองเปยินบะซุสิหยอกตะลาอิมาชิโอครับจี อัลลอฮ์บะยิมมาจีถังงวยตะถองเปอองสู้ปี้တော့ยောက်จ้าเรยောက်อ่องตั้วจินใสชื่อนี่แหละเม้งมาอัลลอฮ์นี่กงชุบกงบะยาฮ้อบาดิเนี่ยดีซาล้ําเบยก็ซะมะเลลุโซတော့ขุนนี่โตมังปุ่นน่ะเนี่ยบาริตารุก็ซะยะชิมะอัลลอฮ์บะยิมมาโซบีมังปุ่นน่ะรุบาริตารุลาเผ่มังปุ่นน่ะบาริตาก็มะปาลุดีซะกั่วมามะปี้บ่ ဇတ်ဆောင်တွေပေါ့ဇတ်ဆောင်တွေပေါ့တရားနာပြိဿပြိဿကြီးအကယ်ဒမီရတဲ့ရုပ်ရှင်ဇာကားတကားမှာမင်းသားတယောက်ထဲနဲ့ရိုက်လို့ဖြစ်တာမှန်ပါဗျာဟဲ့မင်းသမီးတယောက်ထဲနဲ့ဇာကားတကားထွက်လာနိုင်ရလားဟဲ့မရပါဘူးဗျာထွက်နိုင်ဘူးပေါ့ဇတ်ဆောင်တွေဆိုတာပါရဒီဝိုင်းနေလူပြက်တွေလူကျန်းနေ ထိုးမဲ့ကျိမဲ့လူတွေအဲ့ဒီလူဇက်ဆောင်နေပါမှာဇက်ထုတ်တထုတ်ဖြစ်သလိုမောင်ပုံနဲ့ဗာရိတာတို့ကလည်းဒီအလှဤနီကုံးဇက်လန်းတဲမှာဇက်ဆောင်နေပေါ့မောင်ပုံနဲ့ဗာရိတာတို့ဒီသူများအိမ်စရင်ငါလှုပ်စားရတမင်းလေးတယောက်ရှိတာကလည်းအုတ်တရာဒီကနေ့တော့မောင်ပုံနဲ့စီလေတွန်အသွာ လေတော့မှရှင်သာရိပုတ္တရာကိုရောမြတ်ကြီးကြွလာတယ်။သဘိတ်ကြီးပိုက်လို့ဏိရောဓသမာဘမှာအထရှင်သာရိပုတ္တရာကိုရောမြတ်ကြီးကြွလာတာမြင်တော့ဟာယဟန္တာအရှင်မြတ်ကြီးကြွလာပါလားရှင်သာရိပုတ္တရာကိုရောမြတ်ကြီးအေးငါဘလူရပါမထုံးလူစရာလည်းမရှိပါလား သူတော်လူသူများကြီးပြောတန်ကြားဘူးတဲ့လှူစရာမရှာဘူးစေတနာရှာတဲ့ငါဓမ္မပါသားပဲတဘူလေးခုတ်တဘူလေးလှူပြီးတော့သဘိတ်တော်ကိုယူ၍ရေအိုင်ထဲမှာရေချမ်းကိုသဘိတ်နဲ့ခတ်ပြီးတော့ကတ်လှူလိုက်သည်တဘူနဲ့ရေချမ်း ဒီတော့ဝေးကြောင့်အလိုခံပြီးတော့ရှင်သာရိပုတ္တရာကိုရောမြတ်ကြီးကလည်းပြန်ကြွမယားလေးကလည်းတရားနာပရိသတ်ကြီးမောင်ပုံနာထံထမင်းဖို့အလားရှင်သာရိပုတ္တရာနဲ့လမ်းဆုံပြန်ပါယောဟဲ့ရဟန္တာမထေမြတ်ကြီးကြွလာပါလားထံကြပြီကိုပုံနာအတွက်ငါထမင်းဖို့သွားပေမဲ့လို့ယဟန္တာမထေမြတ်ကြီးရှင်သာရိပုတ္တရာနဲ့တွေ့နေပြီလှူမှပဲကြုံကြိုက်ခင်းမြတ်
ยงดงใจมาต่อมาเว้หลูละยายเพียงดีฐานะเอ็มตันทําเนี่ยเลยเหมือนเช่นเนี่ยไก่กูปุ๊นะอั่วปี้ออกมาเปลี่ยนชิดตาป้อฮ้อศีลนาริบุตรยากูรอมญาจีลาวหยอบิ้วตะเวจ้ะรุเลกะเลกะเปียเฮ้ปาริตานี่เล่นน่ะอั่วทมิ้นบุตวาดาดิ ง่าอั่วตะเวหลูบีนิ่ลินนาอั่วตะเวหลอกฉันโอ้ปะซักกะดีโลมะไม่ตอละไม่ตะแก้ซุเลกะเลกะเปียอลูกันปู่กูเมียง่แห่ดาเปียวบาดิอีแท้ตะโชอะเปียจะตะพุ่นนี่ดิบามาตะการุมะดิปอมะง่แห่วุเตะโชอะเมียจึดตุพุ่นนี่ดิบะหลูเปียวเดะเทนโนอะละละมะอะพ้วยอะละละมะโซดาอะลุ่งแล่แม่อะพ้วย ก็โซ่ละหลูดิเตียฮ้อดาอะลุ่งหมอกดอบ่าโหมะพ่อนี่บัวลวยหมัดลูกขะมย้าโดดะอะลุ่งมะซิขะมย้าโดดะกายะลุ่งบ่าจิตตุกะญาณะลุ่งบ่าสิทธิ์ตะลุ่งบ่าสิทธิ์อะลุ่งดิอะมย้าจีสิตาตนะบ่าวลวยเด้มะเทนเด้พ่อนี่บัวลวยลวยเล้เทนเด้ตะชู่กะพ่อนี่บัวโซดาซาเตียนเตียซามะเตียนซา ဖုန်းကြီးဘုရားဆိုတာစာသင်ရင်စာချစာမသင်ရင်စာချစာမချရင်တရားဟောတရားမဟောရင်တရားအားထုတ်ဒေါင်လေးဒေါင်မှအောင်လို့ရတယ်ဗျဖုန်းကြီးဘုရားလွယ်တယ်မထင်နဲ့တချို့ကသမန်ကရှန်ကပြောနေဖုန်းကြီးဘဝဒေါင်လေးဒေါင်တထောင်ဒေါင်ကမှမရရင်သာသနာကြာကြာနေလို့မရတော့ဘူးမှန်လားပြည်သက်ကြီးမှန်ပါဗျာခင်ဗျားတို့လှူတာကြေအောင်စားရတယ်ဗျ ခင်ဗျားတို့လှူတာတွေကျွတ်တို့စားသောက်နေရတန်တွေတန်ခေးစားရသကဲ့သို့အစိတ်တုံးစားရသကဲ့သို့ကြီးအောင်မှမဆန့်နိုင်ရင်ဘုန်းကြီးဘဝလူလိုသဘေးသို့လို့မရဘူးဗျရှူးဆိုသွားတာပဲသွားတာတို့မအောင်မင်းနဲ့လွယ်မှတ်လို့ဒါကြောင့်တရားနာပြည်သားလွယ်တယ်မထင်နဲ့ပြောတာပါလွယ်တယ်ထင်စမ်းကြည့်ဘုန်းကြီးဘဝအတော်အောင်ရအောင်ရတယ်ကွာငါကြီးတို့ရမှတ်ထားကြ มิ้นโนลุงเหรีจ้าจ้าပြောရမင်းတို့လိုလည်းတို့ခေါင်းလောင်းကြီးမစွတ်နိုင်ဘူးကွာစွတ်ချင်စိတ်ရှိလည်းမစွတ်ရဘူးကွာတို့ဘုံကွာခုတ်ထောက်ကြီးလည်းထားလို့မဖြစ်ဘူးကွာတို့ဘုံကြီးကလွယ်မှတ်လို့မင်းတို့လိုဒလိန်ကြီးလည်းကိုယ်တိုင်ကြိုင်လို့မဖြစ်ဘူးကွာဒလိန်ဆိုတာကားပြောတာကိုယ်တိုင်မောင်းလို့ဖြစ်ဘူးကွာလွယ်မှတ်နေလားဘုံကြီးကွာပြည်သားကြီးလွယ်ရဲ့လား ဟုတ်တယ်ဒါတချို့ကဘာလုံးကြီးလေညာလုံးကြီးလေနဲ့ဘယ်ဟောက်မလို့အောင်လုံးကြီးတွေအဲ့ဒီကြမှာကွဲဒါကြောင့်လွယ်တယ်မထင်းနဲ့တန်ဃာတော်အရှင်မြတ်တွေကငဲ့တော်မူကြပါတယ်အလိုက်မသိဘူးမလုံးကြနဲ့ဆုံးလေးကအုံတော်သီလလေးဖြစ်တော်ပေဆူလေးဖြစ်တော်ပေပရိလေးဖြစ်တော်ယုတ်ရေစက်ကလေးဖြစ်တော်ခြားတရားဘာဝနာဖြစ်တော်အနုမောဒနာပြုလို့ဘုန်းကြီးဘဝ ဒီဖုန်းကြီးတွေသာသနာဝန်ကိုထမ်းနေလို့ခင်ဗျားတို့တူတူဒီအသိဉာဏ်တွေရကြတယ်ဆိုတာလည်းဘယ်သဘောပေါက်ကြပြီးသားပါဗျာ။တမန်ကရှန်ကပြောတဲ့လူတွေအတွက်သာထည့်ပြောရ။ကြည့်တရားနာပိသက်လက်ကလေးကံဗျာ။နင့်လေးပုံနာကိုတဝက်ချံအောင်ဟဲ့လို့မမိန်တော့လဲမိန်တဲ့ကဲ့သို့ဒီတော့ဗာရိတာကဘယ်လိုလျှောက်။အရှင်ဗျာတပည့်တော်တို့ဒီဘဝအတွက်ချင်းမြောက်တော်မမူပါနဲ့။ ตันตยาอั่วฉิ่มหยอดดอมูบะพะยาหลู่บုံลีหลู่บုံลีตะบี้ดอโนนอกบัวก็มาหลู่โลซินเยตะพะยาดีบัวมาหลู่เยฮ้อนอกบัวกงก๊อกเสียต้องชีมาบ่ฮู้โลอกงลงอหลู่คันดอมูบะพะยาตันตยาด้วยจีมั้นตะเดเฮ้ช่องต่อเตยานาเยซะยีอหลู่ อโลคันปี้တော့ရှင်သာရိပုတ္တရာကြီးပြန်ကြွပါရိတာကလဲအိမ်ပြန်ထမင်းချက်ကြက်တော့ခတ်သွက်သွက်ကလေးထမင်းနှောင်းနဲ့ထဲပြီးမောင်ပုံနာထံလာပို့မောင်ပုံနာထမင်းစားစားနဲ့သူပြင်ညိုရိတ်အိတ်နေသဘောမောင်ပုံနာအိတ်နေတော့မယားလေးဗာရိတာကကိုပုံနာရဲ့
โยมเอาหนี้หลุนั่นขอไล่ดอไอ้นี่ดอแล้วไม่ยาลิอตานาเรจ้าดอกว้าก็เลยสุเมลงกวนชุบสุงูตุ๊กไทอ้อนอกจ้าไล่ตากวยกูปู่นายเอ้อเป็ดติ๋นจุกขันอยู่เบ้นอกจ้าดาตะช้าหมูผู้ตอยีลั่นศีตาจีพุทธยากูรอมญาจีตุ่ยเนลุต่ออตวยลาปู่เรถะเม็งโกจุ๊ก หลู่ไล่ปีถ้าจองจุบอยู่แต่กุโสราณะเอ็งนี้ศีลอเหมยวาระอเหมยต้ออเหมยอเหมยหลู่โซร่อตาทุตาทุตาทุอย่าเมหลู่ดาหมองจีแท้นอกจะเลยตะเหมยหอดีแลรอจั่วลาหลู่ตะบูเนยีจังหลู่ไล่ยะเดหมองจีปิ้วแต่กุโสเอ็งนี้เอ็งศีลมาอะอเหมยเวบาระอเหมยอเหมยอเหมยหลู่โซร่อ ตาทุตาทุตาทุโลอเปญญะอหลันอเหมยเวเวตาทุขอจะดีปีเมียวสุเมียวซาดิมัดทาจะเนาะลินหลู่ไรไม่ย่าย่าดิมะทินเนี่ยไม่ย่าหลู่ไรลินย่าดิมะทินเนี่ยเสรณะมะปอโลหลู่ดาไม่ติยะไม่ยาบุดาจะจะมัดซอจะหาดิปีเมียวอะตะกาเตี่ยวมันตะเลซอดิมันตะเลกวาดอ ปีญ่อมาตะกะมาจีก็ตังการะบ้าจั่วลูกอคันเต็งลูกซ้องกัดไล่เปียนล่ะยินเปียวจอมสิโดจุ๊กซ้องกัดไล่เกอะเหมะอะเหมะโหลูจีก็ตาทุตาทุตาทุขอมาดีกุตุตูบายะเดพี่ดอกะกาจีเลาะเตะลูกก็งามันตะเลมหาญาณมุนีชวยเบนะสั่นชะเกะตะเฮอะเหมะอะเหมะอะเหมะเอ็งก็ตะกะมาจีก็ตาทุขอมายะตะชั่วงาชาท้าเดปิสีเดงาเม้มะหลูงายะมาเบ้ขึ้นเนมะโห ไม่อยากพูดอยากจะจับมาซะจ้าจ้าโหมาจีมังบุญน่ะรู้อเปียนๆหลั่นๆตารู้ขอพี่ดอกกะมาทมิสาทมิสาพี่ดอกเตียนน่ะพี่ดอกมังบุญน่ะเม็ดตองนี้ซิ้นล่ะปาริตาดูเล่ตုတ်ไปกูบุญน่ะโหเมียจีบ่กองมาอุ้งแน่ดิพอดิจุกป่องมากองอู้ ดูเล่ตုတ်ไปพี่รอปะโซเล่ปองหมอกขึ้นไปไล่มาได้ไม่มาเนี่ยหมัดท่าจ้ะดูเล่ตုတ်ไปรอปองหมอกกองอุ้งเอ้ยปองบุญน่ะเอ้ยเปียวไปมั้ยลูกบาริตาก็อไงตะมาจีบ่นี่ตะซะซะงายงายยิงงายยิงเนี่ยเตียนนาพยุตัดยิบาริตาเนี่ยลงเล่พ่นจีละชุ่นเก้ดิก็อกုံลงสวยผิดชุ่นลงชุ่นเก้ดิ เลิกกว่าเถอะชีวิตยาวีนานเลยอกุชวยผิดพ่นจีไล่ต่อชวยยาวเนี่ยเมียฮะมะลีกูบ่าวน่ะมีหลาวบ่าวมีจ้องคนรู้จักไอ้ยากะถ่าเบลงอ่ะเบลงอ่ะฮ่าไม่ป่ะนะว่าเองเบลมีหลาวอย่ามะรู้ ทำมาเลยได้ท่าจะมาอจุเปบีชวยเรียบพี่กูมีนะว่าเองข้าจะไล่จัดตัวข้าไม่จ้าเนี่ยทำมาเองชวยแต่ยังนำมามาชีเรียนเลยมั้ยยะแต่เราไม่อะไรชวยเรียนสีลายเองพี่มิ้นพี่มิ้นดังข้าจะเลยไม่โดนเนี่ยมาตันบูไปยิ่งทันตัวอาจารย์ตัวบอกก่อนตัวบอกก่อนเนี่ยเลยมั้ยยะไปยิ่งทันตัวอ่ะ มาลาบาชุนนูชุนเกเรชวยผิดลุไถ่หนอมูบาเผียเฮ้เล่นทางงาญาเนี่ยตัวตักจ้ะเล่นทางงาญาเนี่ยตัวตักตอโดบยินนี้บงกันจองกว่าสุบีกอดาตะคาเนี่ยชุนเกเรเล่วนตัวชวยก็ชุนเปลี่ยนผิดฮะชุนนี่บ่กว่าเป็นชวยห่อมาตุ่ละเปียวแต่สยิงงาบ่าตุ่เล่กว่าแท้ชวยผิดสิอ่ะมั้ยบ่ห่อดาบยินก็ไม่ซินซาลุตุ่ไขนากว่าเฮ้ชุนนี่บ่กว่า ล่ะบยินเปียนตรุอุติญญะสุมาลาบามองบุญนั้นเลลีหลีเปียพี่တော့บยินโกกะซ้าละอย่างตังเงินเดียวหลู่ท้าพี่တော့อะคูอะละก้าลาตรุอุติญนาบ่เผียชุ่นนี่บ่เผียเอ้เฮ้นี่อ้งกั่วมิ้นน่อเบลุเปียวติญญะบยินบงกันจ้องผิดแต่ชวยหลู่เปียวติญมาเผียนี่อ้งกั่วงาตุเมจีอ้งเอ้บางบุญนั้นมิ้นบากุโซปิ้ว พี่อาจารย์น้องมิวจีก็ตะบูเยจังมายาเล่ก็ซ้อนตะนัดซาพี่โกโซปิ้วบาเผีย
Shinari Pobia Guromia Jiwa, yeah. Me Guzo Jump Shita Bakwang, Bakwang, Abiyene Bahama Sayma Uha. Hey, Pamina Zaja, Lelangayane. Mampunaya Bunga Jump Shit, she is so widow, Dingaja. Mampuna Bunga Jump Shit, she is so widow, and like to Shuri Kujam Shit level, then she nando yap. มินยางาไตบิยะคู่แก่ซุเลกั่วแท้กาชุ่นนี่กาชิเวผิดเตตูหลอกช้ําตาเนี่ยตะเทียนชื่อดล่ะแห่บ่ชื่อบ่ครับไม่ชื่อบ่พะยะลูกตลอดอูตินเนาะกะมามองปุ่นน่ะรู้ษณีมองน่ะตะเทที่ซ้องเนี่ยตะกว่าตะเทยารู้จี้ก็อะไรบ่วีเอ้ยก็บ่อะไร ตะเทพี่ตัวเพตะเทพี่ตัวเนียไปบ่พะยะสรุปชื่อตรงน่ะตะเทคองนี่หนีแกบู้เดเนียไปไล่ดอกต่ายใส่มะลุกเอ็งเศร้าผู้จุ้ยเอามาใส่เดเฉยคามาชวยโอ้ดิน่ะคันยินที่นี่ล่ะด้วยอโจไปจนดอดีใต้แม่เนาะเอ็งอุน่ะตะโชงวยตะจั้นเนี่ยถีโทบู้บู้อ๋อมาบ่าปอกกูตะโชงวยตะจั้นเนี่ยถีโทอเปียวจี้ลินเวยาตึ้งดิปอก อโจเวอโจเวเตียนน่ะเปยษมันเลโมหิงาเตะเดียวงวยณจั่นเนี่ยถีโทตึ้งดีปอกตู้อึดตุ่ยတော့โมหิงารานี้กั่นပြီးတော့โมหิงารามาလုပ်ဖို့ရဟဲ့ตะเทพีบกว่าเอ็งเปลี่ยนตัวเล่มะเปี่ยวใส่หนาวอยู่ยออโจเวเปยษล้วยราหมုတ်ဘူးจี้อခုชวยโอ้ดิน่ะคันยินที่นี่ล่ะด้วย นอกเอเนบารีสอบพี่တော့ก็มาเมษสอพญากุรุณญาติซ้นเป็นกพญากุรุณญาติซ้นอนุโมทนาเตียรีก็ปิゅไหลတော့ฮ้อมองปုံณรุษณีมองหนั่นเนี่ยตะมีกะเลหาดิฐิเนี่ยอุสีกฤษาควายล้วยต้อตาบังผิดจักบาดิเปียเยตาจีตุรุษามีซาภาซงยอกบาผิดตัวรุสวาสดีครับสวนอโจเนาะพญาจีบาอโจรุสวาสดีครับสวนอโจเปียสวน ถ้าจองดิซ้อนจูหาเป็นนบาสิตะเลยพี่จ้ะซ้อนจูเป็นนบาสิงาบาดิไก่ซ้อจีซะเห็นนอกกะอัตเสชินเล่ชูบิโซไลเสชินอศีลละจินอศีลละจินชันตาจีจินชันตาจีจินคุณอาจีจิน ปัญญาจีจินปัญญาจีจินเป็นนบาโตสาธุครับไอ้ซ้อจูงาบาพะยาฮ้อลูกตามิตาภะ3รอบบาฤทธิ์กุ่นโนเฮ้สาธุครับไก่ต้อตาบังผิดลูกตะเทแลผิดบีอ้อมองปุณะขะซาเกเดตะเทจีกะเว้นม่วนตะมีเนี่ยงะซา ทิ้งยาผู้กฤษตาเวตมีตมีอยู่ลูกจีบีบีลาพี่တော့เม่นทางงาเปียวบาเดสู่တော့มองปุณณะก็เล่มะขันบุมาผิดบ่บุขะเหมียจนตมีเลกะยะระณะต้มมากูจีญูเดพุทธภาษาขะเหมียซะมองนันดาละไม่สาเดฐิถ้าจองจนมะเป้ซะหน่ายบุขะเหมียลูกยิ้นต่อเลยตะเทเดกะวายปี้တော့หล่อจะตะปอเล หลอจะอ่องตัวจะจ้วยญาบ่ละกว่าเอ้าละตะเทเดวายปี้တော့อ่องตัวจะจ้วยญาดาเนี่ยฮ้อเตียนน่ะปิตาตุตะมีเลน่ะไม่สาดิฐิตาเปซะไล่ยาบ่ายอเปียดีโลเปซะไล่ได้เฉยคามาตะมีเลอุตตะดามิตรสาดิฐิตายะตัวတော့เปซะช้ําน่ะมะเลอ๋อขึ้นต่อดาเวมิบาเมียบันเนี่ยจองง่ากู นอกไอ้อตวินตวินไล่จ่าดาบาเลยพญาผู้จินหลุมะผู้ยาเตยามนาจินหลุมะนายะตังงาโรสนาจินหลุมะกะยาตังงาโรซ้องกัดจินหลุมะกะยาไม่สาดิฐิตาซอรอตอเลสิทธิ์ซินเยตะป่อเลยมิบะเมียทันสาเยมิเกผะเกรอพญามะผู้ยาเตยามนายะซ้อมะกะยาเนี่ยบั้นเนจองหลองใจอตวินตวินไล่จ่าดาโรอาจารย์เลี้ยงเมียเบบาโอ ที่เรามองปุณณะก็เตียนน่ะปิฏฐะยีสาเยเดตมีเลทาตมีเดอืมอภัยจําไปมั้ยเนี่ยเจ้าตมีสาธุใจอตวินตื้นไล่จ่าดาโดอาจารย์เลี้ยงเมียเบบาโอที่เราอตั่ว
Muya Daya out a pee. We don't allow much here, be like it. Long are also that Lucy Yamashilo, whom I let the tea. Lu what have it? Not the meal. Tita ma. Not the meal, Luya, or Pibia, my body. Hodo. With Ali ma. I'm a Bali Kore. Get the Zama Tayo. ตู้กูกုံเตเดียวกันตุ้ยแกตุ้ยแกหลุใบไม่ตาดาเมญีอะเลี่ยวทาตีตั้นสามะท้าเยติ่นเลี่ยวบาเลยเมพะยาวิบาลีมาดีโลชีตะพะยาตุ้ยแกตะพะยาโซรอตีตั้นสามะสุบิ๊ดตาละวะดีโซเรเมม่าเตียวตีตั้นสามะยารู้จีเปชีรงงาชีรุตีตั้นสามะ ได้เปมาบะเยญะอติมาอยู่เเละไม่มาเฮ้ลุงเเละมัดวาจาบ่อีตั้นสามะดีโลไม่มาชื่อเนกามเมตุไม่สาสาระกัญญีเมียนละต้าซีหน่ายเเละบาลุต้าซีหน่ายน่ะโดบาลุต้าซีหน่ายน่ะโดโลโซรอบ่ลินชื่อเเละมะยากูมะสอกาจักมะเพชซีจาจ่อบุ ดีปิตันสามาชีดาบดีเปียวไปกุมมาบิกาเชเสจาบางซูกว่าเอ้อดาเนี่ยตาละวรีโซเรปิตะสามากูท่าเรตะมี้เยอะดิปิตะสามาดิเบ็งไม่ตาละมิ้นจิอิตาผิดเตอะพะยะมิ้นนาตั้วปิเปียวบ่าเรฉัยคามาตายอกจาเลมวยพวา ဒီကကြီးတန်းယောက်ကြလေးမွေးခွားတော့အဲ့ဒီတန်လာဝရီပြည့်တဲ့ဇာမကတန်းယောက်ကြလေးဆိုတော့ဖြစ်ဖို့ပေါ့လေအမွေးခွားခင်နှုံးကလည်းအတော်လေးအလုပ်ပြက်ခဲ့အလုပ်ပြက်ဆိုတန်းတန်နေရှိတဲ့အချိန်ကစပြီးတော့ဘသူလာလာနေမကောင်းဘူးလို့ပြောလိုက်ကြနေမကောင်းဘူးလို့ပြောလိုက်ကြဒီလိုနဲ့ပဲတရားနာပရိသတ်ကြီးတန်းယောက်ကြလေးမွေးခွားရဆိုကြပါစို့ ตั้งหยอกจาเลมวยพวาดีตั้งซุโลชิยผ่องเตเรเป็ดกုံน้อมมาหางาเบยอกกုံมาเลยตั้งหยอกจาเลมวยพวาดีตั้งจิตั้งหยอกจาเลมวยพวาดอเอริตาละวุรีปิริสามากะตั้งหยอกจาเลซุรอผิดผู้บ่เลยอมวยพวาเกนงาเลอตอเลอลุบเป็ดแค่อลุบเป็ดซุตั้งตันนี่ชิเดเฉิงกะซะปิรอบะดูลาลานี่มะก้าวมุโลเปียวไล่จา ทีมก้าวมุโลเปียวไล่จาดีโลเนี่ยเว้ยเตียนน่ะบะยิ้งซะเยตั้งหยอกจาเลมวยพวาเหรอสู่จาบาซุตั้งหยอกจาเลสู่တော့เลยอ๋องาอลุเนี่ยตะชาสิบาล่ะมะผิดบ่าวุเลยดีต้ายสู่โลชิยผ่องเตเรเป็ดกုံน้อมมาหางาบะยอกกုံมาเลยฮ่าดุขะมาเว้ยกวาแกๆๆชิบาซิรอเสียเสียจะเอาซุ มาพี่บูดีกะเลตุ๊ตันก็อะปิดมาเว้ยลูกฮ้อกะเลเลตัวตุ๊ตันปิดเถอะตุ๊ตันปิดท่าတော့กว่าจีลินดาดิตะยงยงบ่ยิงกองนี่ตะอုံๆเนี่ยโซรอเตียนาบะยิ้งซะเยเอ้อล่ะโหเบิมิตาดาเมี้ยต้าผิดเตอะพะยาเมินนากะละขยีลั่นบ่เลยเอรีนาอไสแห่มองเมี้ยญิงกองตะยงยงเนี่ยก็จีซะโหอะบ่ารุจีไล่ตัวมาลาบ่เปียกะเลเลเปีย เอ๊ะถ้าอย่างนั้นไม่มาเลยล่ะมาเราอยากจะเลยบ่ครับบาโนสีวะตุอัตถ์ရှင်ญาเสียล่ะแห่สีวะติอัตถ์ရှင်ญาเสียล่ะแห่ลูกมิ้นรออัตถ์ရှင်มาเสียเด้พะยะสู่รออะพะยะมิ้นตาก็ฮอตูโกไดก้าวอยู่จวยมวยตาละวรีโกตูเนี่ยเปาะบาลูกยะเด้ตาตูเนี่ยเว้ยเปลี่ยนด้วยเด้พะยะไอ้ เออดีโลเตียนน่ะพระฤาษีวะติอัตถ์ရှင်เสียละโลอภยมิ้นตาเมเดสกาลีผู้เวอจ้องปิ่วพี่รอตักกะโตปุโลปัญญาญาตัดโลเสียผิดแต่คามาตุชีวกะโซดาเอ้อปิตตสามะตาบาเปียพญาฉิมมาโตทวยสิ้งตีดาคว้เดชีวกะลิปิตตสามะตาโกบะยิกะเยตักกะโตกะเปลี่ยนลาโดแล้วเวตัมเมญญะเนี่ยหล่นไล่ตาหมอบบาวเฮ้อำมองชีวกะเมเล่เด้ ชีวะมะวินเนี่ยญีจีวรก็ป่องนี่เดะทิปปินตะเปนง่าชาเปซะเฮ้ไอ้ขะมะเจ้าจิตุไม่ติโลอุษา
ยีจีบ่สิเนี่ยตะเป็นมันเนี่ยเสบ่มวยนาไม่สิหว่าเสบ่มวยเนี่ยตะเป็นไม่สิบ่ไม่ตื้อบ่เปยซะเนี่ยเราก็ต้องผิดด่าเราเตียนาเปยซะจีเอติสีวะกะปิตตะสามะต้าเนี่ยนอกมาเอ้ยตาละวรีปิตตะสามะมาเตียนาเปยซะนอกถ้าตะมีเลเตียวคว้าหยอกกว่าตะมีเลเตียวคว้าหยอกเตียเฉิงขาจ้ะတော့ อ๋อตะมีเม็งกะเลสรอกหันจะงาอลุเสร็จแล้วพี่တော့อมวยคันနိုင်เสียจ้องชื่อเด้จ้าตุลงงานเนี่ยตู่โหอ่ะอะล่ะเนี่ยกะเลมาเลยจี้เปียงอมวยทาดีกะเลมาเลยอายุยောက်ลาတော့เสียสีวะกะเนี่ยนำมาตาละวรีกะมวยเด้เม็งกะเลตีรีมาสิตู่อเมไม่ชื่อเด้หนอง ตู่ไม่อยากรู้ตู่เสร็จขันตู่อเมรงก็หลูเดียวเปียวไว้อะกระเป๋าเตียไปอ่ะพี่ติ๊กปิดตะจามะโกเซ็งง้าเนี่ยไต่ไหนขอพี่รอดีงวยท้องงาทองไปไล่งาตะมี้เนี่ยตู่ปุสุเลยแมงาตะมี้ก็ลินท้าโกเลยเปียวป่ะพี่ตําตําพุทธะเม็ดสอนพระเซ็งง้าเนี่ยไต่ไหนนอกปะตังกาเนี่ยสิก็ลินท้าโกเลยเปียวอาจารย์ไปไล่ ทีโลอาจารย์ไปไล่ดอเตียนาบยิษะยีขะยาโตก็อ้อมเมมาบ่ฮอดดอจีซ้องว่าฮากว่าจีซ้องว่าตะทีเนกว่าต้อดาบานี้ผิดพี่ดอโกตะมี้โกจีซาอืมตะแม่อะงามะยะอะขอไคตะเด้ขะยาโตก็สิทธิ์แท้ตะမျိုးตะมีถิ่นพี่ดอมองปุณาจีอะเป็ดเต็นเต็นนี่มาบ่มะเต็นเนี่ยมะเต็นเนี่ย ยรณาทั้งมาอุสาไปได้ถิ่นพี่တော့มองปุณาจีอเป็ดเต็นเต็นนี่มาบ่มาตินเนี่ยมาตินเนี่ยยรณาทั้งมาอุสาไปได้นิพพานဝင်แม่ปุคคุโซดาดีใจเพิ่นตาจะบรรลุอุสาไปดาครับครับกามอุสาไปดาหมอฮู้เฮยรณาทั้งมาอุสาไปดีโลอาจารย์ไปไล่တော့จิตะมีเลก็ยิ้มมะล่ะโซดอดีสาจิไปงวยท้องงาดองละเท้ไก่ลุเฮ้ ขันจ้องไล่ป่ะสีกองก็ไปไปเลยตะมีเล้งก็เลยเล็กขันมาเฮ้ตอตาบานี่โกยิษะเยกามอุสาไปได้หาดิมาหุบเฮ้เนี่ยกูขิเมียนเตียนาปยิษะจี้อภิเลุเตลูกดีใต้จั่นไปไล่ยังตะมีเลุเตลูเล็กขันไหนมามะล่ะปยิษะขันไหนมาครับเวด่าซ้อๆก็ฮ้อแก่ซะเนี่ยจี้ดาตองมาขันไหนมาอู้สู่มาสู่มาขันไหนมาอู้สู่มาอามาลีอภิเลุเบลูจะได้จั่นสิซะดาโห ဟင်ပြစ်တဇာမအင်္ဂမယခေါ်ပေးရမတဲ့ဖေတော်ကျရကြပါပြီဟင်ဟင်ရပ်ဒီခေတ်ဆိုလောင်မိကြငိုးကုန်မှာပေါ့ကွာဘယ်လက်ခံလိုက်နုအဖေအကြာကဲခေါ်မာတော့ကြည့်တရားနာပြေသာလက်ခံလိုက်တဲ့ဆိုကြပါစို့ပြေသာလက်ခံလိုက်တဲ့ဆိုကြပါစို့ဒီလိုလက်ခံယုံနေမကလင်းကိုဖြောင်းပြပြောပြီးတော့ အင်မတန်ရုပ်ချောတဲ့အလှဘယင်မသီရိမာအခေါ်ပြီးဆန်ငါးရဲ့နှမနေရာလှုပ်ကျွေးသမှုပြုပါလိမ့်မယ်အစစအရာရာနှမခဲ့သို့ပြုစုပါလိမ့်မယ်ဆန်ငါးရဲ့တိုင်တိုင်နှမကုသိုလ်ကောင်းမှုဖရာကိုတော်မြတ်ပင့်ပြီးတော့ဖရာဘူးတရားနာဆွမ်းကတ်တဲ့အမှုတွေပြုကြရစေလက်ခဏပေါ့ကျေးဇူးကြီးလက်ခံမူလား လက်ခံရောဘောသီရိမာမြင်လိုက်ကြတဲ့ကွာဟိုကောင်ကြီးတော်သဘောကြတဘောကြတော့လက်ခံလိုက်ရောလက်ခံလိုက်တော့တရားနာပြေသာဥဒ္ဒရာနဲ့သီရိမာလည်းဘယ်တူလိမ့်မတော်မရိစ္ဆာဥဒ္ဒရာကသောတာပန်ဟိုကတိတန်းသာမပြေသာကြီးဥဒ္ဒရာနဲ့သီရိမာတူရလားပြေသာမတူပါဘူးဗျာဘယ်တူလိမ့်နော်အလုံးမတူတော့ဆိုတော့သူမှမတူပဲအဲဒူးကိုမတူတာ မတူတော့တရားနာပြေသာအကုန်ခွင့်ပြုပြုပြုငါငါကိုင်းမင်းလုံးချင်တာလုံးမင်းပြုချင်တာပြုခွင့်ပြုလိုက်တော့တရားနာပြေသာရေညက်စွာဘုရားကိုတော်မြတ်ကြီးတောက်လျှောက်သွားပင့်ပင့်ပြီးတော့ဆင်ငါးရဲ့တိုင်တိုင်ဆုံးကမ်းမယ်ဆင်ငါးရဲ့တိုင်တိုင်ဆုံးကမ်းမယ်ဆိုတော့တရားနာပြေသာကြီးတည်င်းကျွတ်လိုက်ကြပါစို့ခါသုံးသုတ်ပေါ့ကျေသာကြီးကျွတ်တို့အခုဟိုနေုံလာပြီဒီတည်င်းကျွတ်လိုက်ကြပါစို့ တရားတယ်တရားတယ်ကဲကြွရောဗျာတည်င်းကျွလာပြီနဲ့မနေ့ပိုင်းရောက်လာပြီဖယားကိုတော်မြတ်ကြီးနဲ့တန်ဃာတော်ဆုံးကတ်ချင်းလို့ဥတ္တရာကသူ့ရဲ့ရံရွယ်ပေါ်တွေနဲ့
อัสสะอะยาๆเช็ดปุ๊บลุกไกปี้တော့มีโบเรวนไลทวนไลซีไลจ้นไลตุ๊กไลตินไลหำมะเลช่วยฤเนี่ยบะยิษะเมญนาเมียอุ้มเมฤบัวลุกยีเมเมียอุ้มเมฤบัวลุกยีเมชูยาตนาคามะเลยยาบ่มาปันยะเวยาเวสากุโตจีจูซาปี้တော့ปิ่วเนร่อตะเทศาเลดาตะกาเลพ่นจีไลงะกามะบายลินด้อภิ่น လုတ်ကျွေးသမှုပြုတ်ပေါ်မရပဲနဲ့ငါသီရိမာနဲ့အငါထားအောက်တရာမိမယုတ်ဒင်းပါရီလုတ်ပါလိမ့်မတော့လို့တကားဖွင့်ကြည့်လိုက်တော့အင်းကြည်စားငါတော့ကာမပိုင်းမပြုတ်စုပါပဲနဲ့ဂေါရမရဲ့တကြီးသားကတုံးဦးကြီးတွေကိုသူဦးကြီးတွေလုတ်ကြိုက်ပြီးကြည်စားမျက်နှာများဦးမဲတွေဘွားမျက်နှာများဦးမဲတွေဘွားလို့ ไม่มายกเว้ยดีมิ้งมาลิ้นไม่ปิ้วสู่เว้ยเนี่ยกระดงปิ้วสู่เว้ยเนี่ยกระดงอู้ยี้ดิปิ้วไม่มายกเฮ้ๆเนเนเนี่ยไงแต่หลูเลยสิล่ะลูกออนไลน์ต่อเลยตีรีมาปิดตะจามาหันจาบีหันจาบี ตรีตูไม่มาไม่มาอยู่เปียวดอมเบ้องาหยอดเตนี่ตรีตูไม่มาไม่มาอยู่เปียวดอมเบ้องาหยอดเตนี่ก็ซะพี่တော့ตีรีมาเมอุตตระเนี่ยมาตู่บาบูกวยตีรีมาเยไทเน่ดอแล้วมัดตันยะลั้นช่องดอเลจีจินเมียนเลยแลลั้นช่องเนียนโนแล้วไทนาจีจินเนไทเน่เปียนโนแล้วตုံးลงแล้วพี่တော့ไอ้ตาเล่ก็จีจินเลยพี่တော့จีจินเลยเนี่ยอกงบ่กวยอาบาเล่จิโลมาว่าชุโลมาว่าเตรีมาเล่ ไม่อุตตระเนี่ยมาตู่บาบูโลเอตะโลเปาะท่าดากูอะบาลิจิโลมาว่าชุโลมาว่าเดติอ๋อจิอุตตระเนี่ยมาตู่บาบูเนี่ยปอมมาเอตะโลเปาะท่าดากูติทะเพียงเตียนาบะยิษะเยอ๋อจิอุตตระเนี่ยปอมมาไม่มะยกโลเขียนญาษาโซยินเอ็มมะตันโธษะผิดนี่แหละอะเชตู่มะยาอปอละยันหญูควဲเดอะเช ยักขุอเฉยเมียนตูไม้มางาเสออ่องตั้นไล่ยะยิงง่าอปอหลูซะหมู่เนี่ยเตียมาซวยได้อะเพียงฮอดิไต่จี้บัวงาเน้พี่รอะสินมะยาผิดต่อมั้ยยามีจามีตีรีมาต่ําเมรีกองมาเปยซะยิอหละบะยินมะลุยောက်จ้าดิบะซะพยามาตะพวาวาเปียวนี่แหละไม้มายกหละตะหลอก ไส้ผอกไปบิเลปุเนี่ยเตียมาซวยได้อะเพียงฮอดิไต่จี้บัวงาเน้พี่รอะสินมะยาผิดต่อมั้ยยามีจามเป็ดมาเป็ดตะสามะก็โกโกกูอะเปยซะยิอะหละบะยินมะลุยောက်จ้าดิบะซะพยามาตะพวาวาเปียวนี่แหละไม้มายกหละตะหลอกไส้ผอกไปบิเลเตียนาเปยซะต่ําเมกินอ๋อเจซูရှင်มาจีเจซูจีเวซวะไอ้กะสีบูดิเนี่ยล้องตะ ตีริมาปิตตะสามะก็โกโกกูอมาจีตูเจซูฤาโกฉีจุยะเมซูยิงเมโมตองจีนึ่งเลซวตีริมาเยเจซูฤาเมโมตองแท่เมเมซวเสจาวะราจีสิอมตันจีนจองเลซวตีริมาเยเจซูฤาเสจาวะราแท่เจวนเลซวงายะระนาต้องมาสิกะตะยานาปิ่ดอหลุยาตันยาราตู่จอง เมตตาရှင်มาจีก็เนပြီးတော့อาจีก็เนပြီးတော့ရှင်มาตรีมาကိုเจซูရှင်มาရေးလို့เจซูတင်ယုံတင်มาကငါဒီသူ့အပေါ်ဒီစိတ်ထားတာအမှန်ဖြစ်ပါလာတော့စီဘူးဒီမလောင်ပါစေတာဒီလိုမဟုတ်ဖဲနဲ့ငါစိတ်ဓာတ်ကသေမှားကြောက်လို့စီဘူးလောင်မှားကြောက်လို့ဘေးကြောက်တမင်တက်တဲ့အန္တရာယ်ကိုကာကွယ်တဲ့အနေနဲ့စိတ်ထားမိပါက ငါကောင်းစီဘူးလောင်းပြီးတော့သေပါစေသာသစ္စာပြုလိုက်ရောပြုခတ်လာတဲ့စီဘူးတွေကောင်းမော်လောင်းချလိုက်တီတကူရင်ပြအေးရင်ပြပြီးတော့လျော့ကြဆင်းသွားတဲ့တရားနာပိသစီဘူးမလောင်ကြည်နေတဲ့ဥဒရာရဲ့ကြေးကြုံတွေကကြည်စားကိုမင်းမ ငါတို့ရှေ့ရင်အခိုးတွေတထောင်ထောင်နဲ့ကြွက်ကြွက်ဆူနေတဲ့စီဘူးတွေခတ်လောင်းတာဒုသခင်မှာလည်းဘာမှလည်းမပြောဘူးပြုံပြုံကြီးနောက်ဟောကစီမပူလို့ထင်မှလည်းဆိုထောပတ်စီဘူးကြွက်ကြွက်ဆူတွေတခါခတ်လာ
ยี่หลาบยิ้งใจยี่ที่ข้าเราหูกันเลยมาเลยอ่ะมันนี่หรอเฮ้ยไม่ไม่ยุ่งเฮ้ยไม่ไม่ยุ่งยี่ไม่ยุ่งยี่ไม่ยุ่งจีนข้ารู้แต่เข็มมาอุตส่าห์เล่าอยู่เนี่ยมันก็ยี่เล่าออกมาลูลาไม่ไม่ยุ่งโซบีบาบยองกองเลยไปยิ้งใจยี่ไม่มาจะไต่กับคนเล่นเนี่ยมาบาบเนี่ยไต่กวนเนี่ย ที่ถ้าเล่นน่ะไปเอล่ะมาพี่ตุรุใจบัวอะไรตัวเทียมเด่นเนาะตุรุเล่นน่ะมาบาเวใจบัววันนั้นก็บาลุมาดูเล่นน่ะมาบาเวเนี่ยตุรุสามเณรสวยไหมลิป้าเผ่ไหมลิน้าข้าวเลยไหมลิใบยอสวยไหมลิกงไก่ไหมลิไม่มาเล่นน่ะมาบาเวเนี่ยใจบัววันนั้นเอร่าเบียวระดับการีเวทเทียมเวเนี่ยเจ๊กี้ยานาเบียดาจีเล่นน่ะมาบาเวเนี่ยใจบัววันเนาะ กูจะเข้าใจท่องจะทุกอย่างที่ท่อมาอุตระกาเฮ้ยนี่มาเมียมันเล่าจานเนี่ยเฮ้าน้ากูเป็นเนี่ยจังงาเจ้าเสียงมาจีนี่รู้สกัดจาระรู้ที่อันนั้นไปยังไงปีริมาเย่อปอมาอุตระกาการยาความบีกลิมาลีดีเงาทุกกลิมาลีดีทวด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 ดูกูได้ไปทุลุสีเรลเลยลุในเนี่ยไปลุจะทุ่ดีทุลุ เจ้าสุชิมาจีเจ้าตื่นเนี่ยจะเทียนยี่เบลูลูไรตาโตยี่เบลเนี่ยจังดีจันยี่เจ้าตื่นเนี่ยจะเทียนยี่เบลูลูไรตาโตยี่เบลเนี่ยจังดีจันยี่จันยาจันเจ้าสุชิมาจีท่าท่าเป็นนาตัวเดียวเนี่ยเอ็ดลูเปียงไรตัวตีริมาลีเจ้าตีทางของยี่จีละเฮ้ยงาก็ตุ๊ดตาตาเฮ้ งาก็ตุ๊ดตาตางาก็เจ้าสุชิมาจีเทอาชิมาจีเทอามาเรงาอปออเปียมาอยู่เรตุรองของมาจีงาเปียมามีปีเจ้ามาเองเจ้ามามาเจ้ามาเมตตาชิมาจีเอเกิดอะไรขึ้นเจ้าสุชิมาจีขอเรื่องเมตตาชิมาจีเอติงงาเปียมามีเรอเปียโก ติขมารอติขมารองามามีบาบีอ๋อเจ้าสุชิมาจีจีงาเจ้ามาเดบิงาเจ้ามาลุจีบาบุเล่ติริมางาเปียมเจ้าเดทาพิมิตาชิมาจีเอเนปุตตาเนติรามาอุตระกางามาอุตระกางาเย่พากิงกูเจ้ามามาจีนามเอทาพิมเป็นอภัยก็เทจีปงน่าทันโลกบ่าอู้งามาสุดาปงน่าละเทียบยอดามกู นี่ว่าผมไม่ได้ชิมาจีเอเนี่ยปูน่าจะเทียดีอ่ะติ้งพี่มุกนะโอ้เด้ห้องต่อห้องต่อปองเด้ท้าเวบีตั้งแต่ยาวเวกูพิสิได้แต่อภัยวะเด้ปงเทียดีกะตั้งแต่ยาวมาจุลุสีไหนเนี่ยงานเย่ล็อกกูตระอภัยยังอ่ะเราโกรธว่ามีสอบพยาพยาชิดเด้มีสอบพยาต้องมามาจีมาเด้ท้าพี่เลยเด้โอ้ มิตรชิมาจีเอ๋ยโกรธมามีสอบพยานเนี่ยงานเนี่ยก็เลยเข้ามาคู่เลยเวลาโกรธมามีสอบพยานเนี่ยดีริมาเนี่ยขังเป็นอะไรแบบนี้จ้ะเอ๋ไปเส้นเลยไม่ต้องให้ตู้โลจีอ่ะเส้นไหนเนี่ยเราหมาหมูแค่เนี่ยถ้าไปมาลูกปูกันเนี่ยเด้เอ็งพยายามดีเจมูโชจีเลยเด้โอ้ตระข้าบ้ามาเลยปีโดนลากเข้าไปรอเด้พยายามจ้วงกันดีพีเด้งาคู่เลยพยายามคู่เราเนี่ยจีก็เชี่ยสาวปีโดนเช่าท่าไปบ้างไหม ไก่ตีรูปยอดตีรีมาเปลี่ยนตัวอย่างบ่เนี่ยเกิดอะไรตีรีมาเปลี่ยนตัวเวล่ะพยายามกูร้องยาจีก็เลยจ้วงลาบีพยายามจ้วงลาดอกตีรีมาดูกันเลยมีอะไรก็มีง่ายๆเนี่ยยาวลาดีเกิดอะไรยาวลาดีมีอะไรก็มีง่ายๆสุดาตู้ก็พ่อยบ่เฮ้ง่ายๆสุดาตู้ก็พ่อยบ่เฮ้ ดูนี่มาเลยเด้อป๊อดูมวยท่านไอ้เรื่องมีอยู่ตรงนี้ไงอันนี้ล่ะจ้ะพยายามกูร้องยาจีกูมีสอบพยาเด็กตีริมาก็ดูอภิเษกมีสอบพยากูต้องมาเลี้ยวท่าจริงหรือเปล่าเด็กพยาอุตระกัสเชี่ยวเฮ้ยบาบีมีสิลูดูมาแล้วว่าพยาพยาดีร้องมาอภิโกมีสอบพยาต้องมาเลี้ยวท่ามาจีเมสโซลุ จะรีรอบเจ็ดเด็ดที่ขนมบัวพยาที่ขนมบัวพยาเฮ้ดีรีมา
तीन दिन आ भया वापिस मामी दले न्यास वा भया गुरो पिस माजे मो पा भया भया जबी जो मारी न्यास वा भया उत्तराये लेना वो सोशो के बा भया न्यास वा भया गुरो म्याजी गो उत्तरा ठीकने सुपे अका सुम का खे अच्छे काला तखे तागा सुम का खे अच्छे काला तखे तागा कदों उजीरे कटे मैं योलो उत्तरागु प्योरे छे खामा नारो असें पियवी दी मैं माता ये ना अभी मचावे ने ना भी असें मैं आखे तो मावे सोपीरो उत्तरा ते आं सीबुरी ने काऊ लाऊ माव्या मलाऊ मु भया ना थोबा सीबुरी ने लाऊ ने मलाऊ मु भया ऐ लो सीबुरी मलाऊ ना तू अन्यो तमी रेगा तू चेजू ने वह भी ठाउया ठूजा बनो ले है मलौजा ने ना चेजू से माजी रे भया ठा जाओ भया भी रो मारी तू रो माजी पी मालो भया तमी हो तभी हम भी खानो मुबा भया लो तेरी माँ शाओ डो भया का मे भी भियो है ना तमी उतरा तीन दिन सीबू मलाऊ आऊं तू सीबू ने लाऊनो चिका तीन से बलु ठा रो भया भी रो मारी अरवी रो मारी तेरी माये अपो नाई मिट्टा से छावा भया नारे जरे ना तो मासी का ये गुदो का मुझे यारा तेरी माँ जेदु शिमा जाओ यारा तेरी माँ जेदु शिमा जाओ मे मोटाऊ भी नहीं भेजवा सजा वाला भी चिमियाँ भेजवा तेरी माँ ये जेदु का मे मोटाऊ ठे मे भी रो सजा वाला ठे चेहुं लेजवा तीसे छावा भया ठाजाऊ डबी रो गाँव पीड़ा ये म्या ए भी रो सीबू मलाऊ माँ भया धीरो माँ म्या दूरो गाँव ने ये सिख जगा धीलो मिट्टा लेने ने तक जावी ये ना दूरो गाँव म्या भाल लेने ने तक जले भी ए मिट्टा लेने का बरू गो ना इन ले ही तो मिट्टा लेने का बरू ना इन ले ही तो लो सुरा गो दारी पहचान जाने मिट्टा का ढोधा गो नहीं है पैदा जी मिट्टा लेने का बदु गो नहीं है कहीं सोचा है अच्छे इंजाओ गाथा अभी मैं युद्ध वाबू दीपारा ले लो ये भी जा जो सोचा माँ को ढंग अम्मी छोटा दो दुगो को ढंग ढोधा से सांगुए मैं शाओ में मैं माँ सोए भें नरेलन वो अम्मी ठहरा दो दुगो आ कोरे ना अम्मी मच्छों तभी आ कोरे ना माँ आ प्यान दो मच्छमे माँ ले लूँ ना भाभी माँगा प्यान लांडो मठा में मेरा प्यान लांडो मठा में तब हम मम्मी डालों भी प्यों प्यों जी ने जिन पे जीने आउने आई जीने माँ रवारु बयाऊं मराशी जेमो मटया रारु लोंग आफी दोले तया तमा अच्छीगो तन्नम मकवासी जा राखे छंदादी ने अड़ुंदो मैं मिंदो माँ मेंडो मेंडो आऊं जिंदो याव जाले रोजारी बेदाजी भैया हो बला बेदा
ऐरी लो भया गुरु म्या हरो मुरे असो तीरी माँ ने डगवा अम्योतमी ना यारो दी देखी ने उसी के सांगवाए नोटा वाने फिजा वाली भी ये था तीरी माँ ने अम्योतमी ना यार सुरो बने याँ डूंबा ना यार ने तैया मांबुना ये बारी डाये उधर आरुगा ये नोटा वान टीवी दा तो याँ ने अकु ना यार दे याँ ने बने याँ डूंबे ไงงายาเนี่ยเลี้ยงตัวตาบางพี่ตัวตาบางพี่จะบีเรนเอาบีรีมากับเมียสวาพยาเช่าเมียสวาพยาเนี่ยพยาจะบีดออกมาดีเมียสวาพยาอีกจะบีตาพี่เด็ดตั้งอารมณ์อาชีพเมียเมียดีกันเนี่ยก็สับบีดอกจะบีดอกจะเนี่ยจะเนี่ยกูตั้งอาชีพป้าชีป้าสังกับพยาดีพยา ฟังลูกพยาดีพยาอัตกะบัลลูขอเลยเบิดอาจิตตั้งอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพยาลูกพยาเช่าเวลาเบิดอาชีพเสียดันลูกไปบ้าพย
ตีรีมาเอ็งงาซ้นขันปี้เปียงลาเดกูรอตะบาจ้องงาอุเซนตะบากะเมยอะเชียงะเบงงาจั่วลาดาตรงเพียงงาเชียงงาตีรีมาเอ็งงาจั่วลาเดเลยบาลุดาตรงเพียงตีรีมาเอ็งอ๋อตะนี่ตะนี่ตางงาชิบ้าซ้นกะเดงงาเชียงเพียงตีรีมาปี้ตะซามากะซ้นกะตะลาเพียง เอลีกัดลุงงาเปียงลาบีโลเปียวเนี่ยชิมยาตีรีมาปิตะซามากะซ้นก้องๆกัดแก่ลาเพียงงาศีก้องบงเนาะไม่เปียวเนี่ยตูกัดแต่ตะไบแท้ตูลู่แต่ซ้างงาตะบ้าซากัดตากูตองลีบ้าตองพงพงไปโลไม่กูนายอลุนก้องๆมุมๆกัดแก่งาศีงาศีโดดิหมอเปียวยาอ๋อ ตีรีมาเยซ้องกูซ่ายะดาแท้ตีรีมาเยเอ็มตันหละปะเรยิ้วเยยูบกายะเมียนยะรากะฉีตะล้องตะตันตันเนโลกอมีกูรอรีพะยาละแท้กะกูรอรีปิตาจีเบรงวะกูรอรีโลงะศีตีรีมาเยซ้องกูซ่ายะดาแท้ อมลีเอ็มตันหล่าเรตีรีมาจิยะรากะปูปี้รอตันโบชิเดดีโลแลเปียวไล่ยอบะยิษะเยคุณิงะเม้เดกูรอลีกะกะรีกะรามะกะบวาบวะรีกะสุหล่าแกเดกีเลตาอไซอะเคจีปอกกวยบีเอบีพะยาตะลောက်เวหล่าตะล่าพะยาหล่าเรเฮลุเปียวนี่ เอ๊ะตะลောက်หล่าโลชิยะเวตีรีมาเมญนากูตะบี้รอจี้จิงไล่ปาบีตีรีมาเมญยะเยตะบี้รอดีบงวะเตียวมาบีมะลีทุกข์เวพะยิษะเยพี่กုံพี่กုံตะบี้รอจี้จิงนะพะยาอะชิมยะจะเดโหตังงาชิปาเดโหตะบี้รอเนเล้มาพะยาอ๋องาชิเนเวเล้มาโดงาเปียงหล่าดาดีเนด้วยปี้ซวาบีนะเพิงงาบะดูริมะมาไม่ติเวเน ตะนี่ชิบะสะเยรังงาชิยะพะยาอามะเลติโลซอยินตะบี้ดอเปดอคำมาจาบามะเลติรีมาหล่าตะแท้อามะเลหล่าเรติรีมาเอ็งโตตังงาชิบะสะเยรังเมปะซ้อนซ้ามะจะไลยินท้ออิมะตังหล่าเรติรีมาเยเมญหล่าเลโกจี้ไลซ้ำจิมมาวีกวนงาละชิไลปาวีสิทธิ์ดิสิทธิ์ เมียนโกอเมียเดเวเนตุสိတ်กะตีรีมาชิยောက်เนี่ยยောက်เนี่ยบีเตียนาปิสาตะเพียเพียเนใกล้โซจะบาซุตางาชิบาอัฐกะบัทเทมาดีกะเนตุปาละตะเยยะตะสงสะเมยโกสงมะลาปิสาจีตางาชิบาเดปาลาโรตีรีมาเอ็งโกงะชิมเนเพียงซ้อนซาจั่วยะเมลุลาปิโรตางาตะบากะเปียวกะเรกะหาจะบีที่โดไลยะเม
अमली लीरो तेरी माये को लाया रो मैं आ गुरु भाभी ऐसा मामे सुना गुरु मतलब भैया ढीरो ते क्यों भैया यो ये छोंग है भैया अमली ये नुंगा जी में डों में तो ढीने जी रे डों या ना भी का ये तिंगा ने शो पीने ना मन्ना फिंगा तेरी माये लाया मासूरा या ऐ मत भैया भैया ऐ भैया मेरो मुझे ना मैं गने पीन वाले ले मिल चुने हाँ गोल यों था आ तो ये चीज़ मोले ने ने रागो भी एक दाये लक्षण ना सोना सीधी मोले ने जेन वाले दिया ना भी एक दाये ऐ में भी आऊँ मैं सिम में तो जा दिया ना भी ता भेंगा लानू ने गुरो में दूसरा चाऊ मोड़ दिया ना भी ता दिखे तो लेगा चाऊ बने जा लाए तो मैं तो हुआ भैया नूरा मालू लाभी मिया जुटा हो गए वो लेने वो ना उठ जाना भैया जा ये दिलों ने वे कई मतियो वे ने कई मोले लाई जा बाजो भैया जी मोले मलाब ये जा मोले नो टन्यालों कई मतियो वे जी मैं गने पियता एलो या मतियो सें ओलो मनु मोजो भी डांगु भी मामो लेमा भी आता था गो यहाँ पर एम भी आता लेमा भी आने भैया गुरुजी का लाभी तो हाँ ठीक गुरुजी ना मनी आता लाइक है ना प्यार प्यार तो लेने खूब है ना भीनी वाले खूब है ना भीनी वाले और आप ठाणे बुला इलाजी ना आ खोलू ले मिया ना उठ जाना भी था चंद का पुक मिया तो तू गाँव यंग आ जाना भी था भरेमा उठ आ भी तो लेदी ने ठू दोनों दोनों ने ठू लाई तो हाँ लेनी बाहुली ये लोग कौन जी बेरी अब बाहुली का पैसा जो लेनी बाहुली दोनों दोनों ने ठुक लाई तो कुछ ठाने वाला ऐसा जी ला सोमा दी रहे भैया सोमा लोग कुछ बीमार था जो ढकाने में फूंक मैंने यहाँ ऐ ना दिया ना भी था ढका फूंक पी लाई तो हाँ तो दी रे ना मैं पी तो आये दुखा लानू जा लू ना लेनी भी सुबह यहाँ ना बेचा ये तेंगांगो जाजा ना ना मुंहना हूँ तेंगांगा जीजी डी डाउंगो तो फेटे बखो मोस्फे द्वारे ना दूसरा का तबियत सी लेगू ना बहुत जाऊँ मो आ गुरु जोरी बो भाई डी बो छेड़ी बो भेलू डालू गुरु चलना ना लूँ सा जमा भैया जमा जमा इसे मुरु मु मा भैया ना तेंगांगो यौ चीन जी का बाउ नहीं रहा गोबी जी ये ना उम्मीद ना दे उम्मीद ना दे बिगरंग मामे सोचा वाजू कहीं संगा शिवा तो वही पाई पी क्यों आजा क्यों आ रहा तेरा ना भी जी ये कुरोगा अल्लेगा उन्हें जा लेगा उन्हें भी फेर फेर ट्वेट शे जो जो दे तो तू शे कुरो जी का जो दे तो लांसे कुरो भेजूंगा मो बाबा रिव्यू में ठेजी शाओ शाओ हो जाओ शाओ गुरो नियों गांव गुरो कुने आ गुमनी बने ना रिलो ने जुआ भाव जाओ जोड़ आ रिगुरो कहने भाई हो जाओ शाओ लुप जाओ नहीं मार रिलो ने बे दिया ना दौड़ लेजा दौड़ और शेगा में ठेजी जुआ एंगाऊं टाइगाऊं दो लो शिये में ठेजी वनले में ठेलो ढांतीरी माँ एने टू ये सुबिरिया ना बेचा ये तो आशीन दीजा ना ना मैं वो ना मुझे अंगा जीजी दी डाउंगो तो फेटे बको मोस्फे द्वारे ना दोंजा का तो बेसी लेगू ना बहुत जाऊँ मो आ गुरु जोरी बो भाई दी बो छेदी बो भाई लोग डालू गुरु चले ना लोग सा जमा भैया जमा जमा इसे मुरु मु माफिया ना उतेंगा दीजा या म तीरी मा एंजाउ डॉले लुटियाउ मा मेमु पैमिये में रोंग भी एकदा सोंगा डॉ कम मावे दुगु दुआ सोडा दुजा रे नहीं मा तीरी मा एजा रे का मचाने याँ नहीं मगाऊं तजाजी ले जाचो तुमने वाउटे ने वाजी था हम यारों लोगा जगालु सुमेंगला साउने ने गिंजा भी गुना बोगा जी हे ने ने गिंजा भी गुना बोगा जी हे ऐसा लगा मचाने याँ नहीं मगाऊं नहीं डाले होगा ताने गुरुशिव बाँधिया ठाइनो नाउ दिया ये तीरी माले डबामा मेमुरा मोगुडी दिखा जा ऐरी अंका फु
别买穿了。哎，格雷马勒面来格雷，哈，哪的哈？嘿，他让弟弟妈面压的这么，嘿，他让弟弟妈面压的这么细的路粗大呗。俺们来拉来的钱滚，我怎么唱那一幕？一路那的样那边上格雷马勒口里水了，口里那啥，那格雷马勒的腰杆不看哪里干出来？啊，可能弟弟妈妈的好苦啊，咋了弟弟妈？弟弟妈来一票嘛？那后格雷马勒个不看哪里的电钻了，那格雷马勒个不看龙里的、松里的就来了，哈，咋了弟弟妈？弟弟妈的不包过。我说没啥的，这样那边的，弟弟妈路过来，有时候咱没路嘛，别喷。那那爸爸来的，爸爸来的，一路走着。哈，他妈弟弟妈，他妈弟弟妈哈嘞，这样那边的格雷马里，俺也在比那要都够马够了，够弟弟妈去。啊，那你咋呗？啊，我连这里哈里么好，这里哈里么好苦。弟弟妈，我别记见了，对俺穿上家吧，对面那俺记见的出场面对了，还没来拉拉爸爸，俺没有什么俺也偏傲，够快不着，穿上面别里的那乖弟弟妈耶，骗你的骗你的，那我这样那边的都弟弟妈是最亲了，最亲了，都熬俺的骨头的没。那行，呀，弟弟妈为啥中？对不嘞？弟弟妈没在刘金锁做阿妹呢。那那狗狗没对不？那都才干几的骨头都阿妹的，行不行？阿中阿行，我弟弟妈为啥中？我阿的骨头弟弟妈爱要路弟弟妈们对不？弟妈对路没咋办呗？你们俩骨头，你们俩骨头，我讲嘛哩，敲中都你妈不？哈哈哈哈哈！啊，强壮都你妈抱的，今年第六那边啊，强壮我不要了呗，哥都你妈抱。啊，那都你妈抱呢，哥罗的，哎，哥罗的，为二比二，为二一个雷马的几年呀？妈，那我到底要哪边的双格？双格到这边哥罗的双三奶奶和哥罗三屁股，白三屁股都不行，双楼梯不干净，那不咋来个，我天不中，熬不起。大吉哈哈哈！路这边过道里个比路来车来走比比都还提前些的。哎呀，过道，方便哩！人家的比高没，这嘛都要来比比下。啊，这过道这路嘛，你们啥玩意比路？提前些从路就干净呐。哎呀，这路嘛，你们啥玩意？那都要比比下，比下。啊，过道我们那个把的啥的，为啥我们家一家差来了？我们啥玩意过道跑路没啥啥路？这。这里头白鸡啊，六六鸡，哎，六个的马子，第一个白鸡，第二个嘛三文的白鸡的马啥子？这地方那边的白鸡啊，六六鸡的六的，当年地方那边的也，妈妈穿个呀，昂苏龙啊，那嘴里妈妈拉奶，妈妈穿个皮皮，当我着心面面转着没妈妈嘴里妈也露苏龙，嘿，你妈呀，阿妈来顾家。妈当阿罗，阿姐呢？这样哪姐呢？大伯，妈妈弟弟妈哪里？你妈都拽不买妈耶？格雷马哩哩要拽了，这盆还要死，这盆还要死。妈妈，哦，你妈有阿丢他喏？妈呀，你妈有阿丢他？谁个这个老师的妈妈看了该没？妈妈弟弟妈，你妈有阿丢个阿妈耶嘞？妈妈弟弟妈，妈妈弟弟妈呢？对比看了啦，那啦，面来着哩。我讲咯，西装穿成 V 老 ，V 老。啊，啊，啊，好啊，你弟弟妈妈咋好不啊？你还没有咱们的弟弟妈妈咋么好不？秀美路面哪里个嘞？咱哪子呀？胡哈嘛弟弟嘛，俺们哩俺姑姑出来来见，都爱俺家的来嘛。你们高雅的啦，还弟弟嘛耶？俺们哩几张嘛？哦，我三个嘞么？皮么哩么？皮么钱嘞？咱们买路都面哪里去呀？
नीम काऊ ने भी मैं अम्योदमी गाया थे पूला वाला नीम काऊ ना डाउ अम्योदमी गाया थे पूला थे जो हमारे नीम काऊ ने अच्छी पूला थे जो क्या क्या मामा ने अवतार जाटवार याद है सेंडी तना खापा मालिन अवतार जाटवार याद है सेंडी तना खापा मालिन ठाला येंदो पल्ला चीज़ मैं इमारतेंगोंगा हमारे दूने काऊं लो लारे चीज़ मैं तू इंगोंगा मेलों ठाउ ठाउ बिरो जी ले ओमगुए मैं मेलों ठाउ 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 जी मैं ये ताजी जोड़ो भी इस आदमी मेलों ठाउ ठाउ जी ले ठाउ जी मैं ये ताजी जोड़ो भी इस आदमी मेलों ठाउ ठाउ जी ले लुन्यां बाला भी इसा बाला भी दी खुद से नो आजा लाई खुद ดาวดาวเตียนาบิดาตีรีมางากระโดอังาโรชิญญาญาปะเยยโยจาโดเมพ่อไม่ย่อหน่ายมุตะโดโดเนกูรอดิกายโยจากระณียามาทากุสลีนายะดาสนอบราวิสเวสาเดกออุสุสาสุสุสาตุวาสอสะตะมุรุณะอธิมานีซันโตตะโกสาโหสิรีมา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 โยติรีมาโยติรีมาโยเนวิริยานาบิดาเดเปญกูรอดิอุปีตวาสุสาสิรีมาโยหากะเปนกูรอเฮลงนาโดมาโดกะเปนมาโดกะเปนกูรอตุญะปะเยยโยเนเปนกูรอติรีมาสิรีมาเนพ่อบอกพะยาติรีรอโห ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้กูรอดีเนี่ยยองลงผิดกูไปไปเยยแล้วอยู่ยองยองว่าลงบ่เปียไม่ยองได้
फिर मान लागे मैं भैया फिर मान लागे मैं सो भी गौट उठाई नहीं मत लौटो मठे जी कह कह ला जा पूरा खनो बा प्या चुआ तुआ गौटो पीरी मा का शिखो भी शाउटे सिमिया हाँ रे चुआ रो लेमिया चुआ रो भैया इले चुआ रहा เอตั๊กก็ก็เลยแล่จิเลยบาพี่โดนี่บ่ก้าวน่ะแล่มาบ่งาผีๆมาก้าวมั้ยมาละบ่พะยาทีเดียวขึ้นอยู่บ่พะยาดูน่ะแล่มาบ่งาผีๆมาก้าวมั้ยมาละบ่พะยาทีเดียวขึ้นตุ๊ดๆๆๆเปล่าจ้ะเฮ้นี่บ่มีดาเสียไปลูกเลยเฮาเตอีทุกอะตึ้งอ่ะเสียมาช่าวๆอีชิมยาทีเดียวมาดูดาเสียตึ้งนี่มีพะยาเปลี่ยนจั่วดอพะยาเฮ้ช่าวๆ ชิมยาดีแล้วมาดูดาเสียตึ้งนี่มีพะยาเปลี่ยนจั่วดอพะยางาเผ่เผ่ไปไม่ตึ้งเด้อ่ากูรอกูกูอยู่กายาจิผิดลูกงาเผ่เผ่ไปไม่ตึ้งเด้อขอพะยาชิมยาเลยเบ็ดดีดันนี่ผิดมะโดพะยาตะเรียนเปลี่ยนละบ่ผิดๆบ่นอกดีโลเนี่ยเตียนน่ะผิดแต่กะเลมาเลียเปียวจ้ะเฮ้นี่บ่ดีกูรออีอ่ะเบลูแลเบลูจ้ะมะเลยอีญีไม่ยิ้มมีกูล่ะอีตู้แกมคั่นมีกูล่ะอีมะมาเบลูจ้ะมะเลยอีญีไม่ยิ้มมีกูล่ะอี ตู้แกมคั่นไม่กูล่ะเอ้มัมมาเบลูจ้ะมะเลยอีญีไม่ยิ้มมีกูล่ะเอ้ตู้แกมคั่นไม่กูล่ะเอ้มัมมาตีรีมาโหนี่มะก้าวน่ะไอ้เนี้ยก็โถต้วยคนล่ะโดดิญีว่าตรีมะท้าหลูเอ้มัมมาตีรีมากูเลยพอตู้เมลุงนี่จั่วจ่ามาตัดจิดาเอ้มัมมาตีรีมากูซวนลั้นไปตู้ดีนี่ตะคู่ผิดต่อมาเอ้คู่ผิดต่อมามองอย่าดิว่าโดดาดิอกงตั้งอย่างมาเปอเอ้งาเปียงมาเมเลยสรุปกันช่องเอ้ชิมเนี่ยจั่วดอพะยะเอ้นี่น่ะเฮ้เนนูอ่ะเ
Baba di ma pya ele nga pao ti ba de ha de ma da nga ma ti ko di khna twa ma lo ba lo ma lo dong pya nga twa mo ma bu ha di apao ka ni bi tiri ma ji bi twa ma kai ma pya bu la e ma pya bu la e ni di ko ro ji tin yo phin ni da tiya na pya da tiri ma ji tin lo apao na ga twa ji do le tiri ma ga tiya na pya sa ye kwe kwe ka le saung bi ho ba hle ni do mye na ba mi ya ma do mi ya la pya sa ji Yes, sir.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 
mien na ma mien no ba mien no jaw mien na bo he kai tian na pye sa ye ma mien ya da ne shin mya jwa ro khya so pyan pi do naw thong ne mien nu ne thwa la he he kuro ji le ro ma ji ji ne ji ne naw thong ko tian na pye sa da ka bang phan naw ne win dai ba phin thai ye ji le kle ma le ri ya yi lai ja yo guro ji le she she ne kai tian na pye sa ye kuro ji pyan jwa la to bi ji pai bi tan lan lo ma la da pye sa ye ti ri ma हमारे मकौरा कौ मे तुम ना पा लेने जाऊ छेदे เออหอมแหละตัวก็ตรีมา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 ฮะนี่ตรีมาเนี่ยหนุ่ยแต่งอ่ะสาเจ๊ะตะโหลเนี่ยแจ่เนี่ยตรีมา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 ต
ผิดตัวเองงายินจูยะจีเยป่ามาไม่ทันแม้เนี่ยปูนี่ชิมยาตรีท้าบ่ครับถ้าตรีไม่ทันได้ผู้ตู้โกมางาน้อมแทมาจี้ยายเตยเลยมาทีเนี่ยซ้นตะซี้มาไม่ซาผู้ใหญ่ตาโหก็แลญะจังอคาจ่อตรีมาดีโยกะอุเรณามาเตตาเว้เนี่ยเฮ้อีมารุมามาตรีมา อม่าเลยอีมารุมาเก็บไปอ่ะสิโอ้งานักก็จ๋าว่าอ้องานน่ะตู้จ๋าบ่าวเฮ้งานน่ะบ่ซู้มาไม่ชื่อจ๋าดอกกูล่ะอู้อม่าอกูรู้ชื่อได้เลยมะมะอาบ่ามาโหกูงาละตะลุชื่อได้เลยญีมะก็บ่ซู้ญีมะก็บ่ซู้ญีมะก็บ่ซู้เนี่ยเปาะเปียเอ๊ะเปาะเปียไปมั้ยลูกญีรุเนี่ยหน้ากูอม่าไม่เห็นอ่ะอู้ ญาติเรียบยาบีญีมารุอม่าไม่เนียรอกูเพียงเยอม่ามาเตงญีมารุมาเก็บไปยะสิโอ้มะมะเยม้อนี่บ่แม่สกาใต้บ่เปียวแน่ลิม้อไปสิงาเปียวจีนเนี่ยสกานอกซ้องเปียวพี่รอนอกซ้องมาเก็บไปยะสิรอเฮ้ญีมารุอม่าตีตั้วยะลิฮอดิตะนิตะนิตางาชิบ้าชิบ้ากัดเตอัฐกะบะ ใส่เราไม่รีโกญีโรเพ่ไม่เป็ดจาบาเนี่ยนี่สิตางาชิบ้าทุ่งกับบาญีโรปิゅดะกุโซโกแลมะมะเออะเหมอะเหมอะเหมอะลูตาวินไล่จางาจ้ายาอะยะกะตาดุขอบะยะสิงาตาดุขอบะยะสิโซปิ่ดอตีริมาดีเตียนาเปยตะกะเลมาลีริเมลงลีหลั่นหลั่นจีโซละเมสีกะปยาณีดอมะเมียนยะบูป้อ เมียนลาไปได้จีมาครับมาเมียยะยะแห่ญีมารุดาบดุโรโอ้ญีมะลิเอ๊ะงาเบลอลีเนี่ยมันไม่ยะรอกูญีมารุไม่เลยยะรอวะอูงาเมียสีนี่แหละเปียลาไปมะเลยยีเนี่ยก็เลยปูลาจีเอ๊ะอัมมะลิอัมมะลิกะกะเตบากั้นจุ้มม้อล่ะ เต็มมันไม่มาเต็มมาเปียงอะไรพ่อนี่เต็มไม่เสร็จล่ะกายเพชรตีรีมาเต็มป่ะล่ะเต็มครับตีรีมาเต็มတော့กะเล้มาเลรีวงกันเนี่ยตะไหร่เนี่ยท่าเอ๊ะมะมะไม่มาลาจีอ๋อไม่มาตายบัวสุมาบ่ล่ะเอ๊ะอัลลาห์ไปมาจีนี่ก็ 6 ปี ไม่มาหลาจีจีบะโรบะโลลุกขี้ยามาท้องอัลลาห์ไถ่เตียนเลอะมะเสียเส้นด้วยยุ่งนั้นมากินเลยตะโมมะมะเยจีบะโลผีลุไม่ย่อบะกูอัลลาห์ไถ่เตียนเลอะมะเสียเส้นด้วยยุ่งนั้นกินหุ่นเลยตะโมมะหลุดแต่อะเค็งด้วยตะเมญญะดากาชวยเยมะโมชวย
ကလေးမလေးတွေအမရဲ့ညီမတို့ဖြေလို့မရတော့ပါဘူးဟောင်မလေးရုံနဲ့နာကင်းလို့လှတဲ့အဆင်းတွေပြက်ချင်းမလှပြပါဘောလာလို့ကလေးမလေးတွေငိုကြပြီးတဲ့နောက်ဒီကိစ္စဘယင်းသတော်ဥတင်မှာဘယင်းထံသတော်ဥတင်ညာ မလာပါဗျာဆေးဆရာဇီဝကရဲ့နှမအငယ်ဖြစ်သောတိရိမာသည်ယမန်နေ့ညကအနိစ္စရောက်ပါပြီဗျာဘယင်းသတော်ဥတင်တော့ဘယင်းကလည်းတရားနာပြိဿရေဘယင်းပြိသာရာမင်းကြီးကမျက်စွာဖရာထံမင်းကြီးယောက်ျားလှုတ်မျက်စွာဖရာထံလှုတ်ပြီးတော့အလျှောက်ခိုင်းမျက်စွာဖရာဘယင်းဖေးပြိသာရာမင်းကြီးကလျှောက်ထားခိုင်းလိုက်ပါပြီဗျာ ဆေးဆရာဇီဝကရဲ့နှမသည်မနေ့ကအနိစ္စရောက်ပါပြီတဲ့ဖုရားတီတန်းရှောင်းလိုက်တော့မြတ်စွာဘုရားကဟဲ့မင်းကြီးယောက်ျားတင်တို့ရဲ့ဘယင်ငါဖုရားမိတ်တော်မူတဲ့အတိုင်းသတော်ဥတင်လိုက်ကြပီရိမာဤယုတ်ကလအသုတ်တံကထောက်မြေလည်းမမြုပ်နဲ့မီးလည်းမရှို့နဲ့ရေလည်းမမြောနဲ့ အဆောင်အရှောင်းနဲ့ကြီးလင်းတာမဆားရအောင်ထားကြဒီကနေ့ကတော့၃ရက်ကျော်တဲ့အချိန်ငါဖယားရှူစားရန်ကြွတော်မူပြီဖယားကိုတော်မြတ်ဒီတိုင်းမိတ်တော်မူလိုက်ဒီတိုင်းမိတ်တော်မူပြီးတော့တရားနာပြိတ္တာလွတ်လိုက်တဲ့အချိန်ခါမှာမင်းကြီးယောက်ျားကဘယင်းဘိမ့်မသားရသတော်ဥတင်သတော်ဥတင်ပြီးတော့ဘယင်းဘိမ့်ပြိတ္တာကလည်းဖယားအမိတ်ရှိတဲ့အတိုင်းသုတ်တန်ထုတ်ကြီးလင်းတာမဆားရအောင်ထား ၃ရက်ကျော်မှာဘုရားရှုစား၃ရက်ကျော်လာတော့ကိုယ်တော်ဒီတော့ဖွာဖွာနဲ့အပုပ်အနနေနဲ့ကြည်လို့မကောင်းရှုလို့မကောင်းဝါပြီးတော့ခန္ဓာကိုယ်ကြီးကလည်းမနေဘူးရောင်းနေအဲ့ဒါလို့ဖြစ်နေတဲ့အချိန်ဘုရားကိုယ်တော်မြတ်ကလည်း၃ရက်ကျော်တဲ့အချိန်ကိုကြွမယ်ခြေသားတော်ခြေသားတော်ငါဘုရားကိုယ်တော်မြတ်သည် ခေဆရာဇီဝကရဲ့နှမကိုရှူစားရန်ကြွတော်မူတဲ့နောက်ကအကုန်လုံးလိုက်ခဲကြလိုက်ခဲကြဆိုတော့ဟိုကိုတော့ရှိသွားပြီကိုတော်လေးတော်ကရှင်မရှင်မရရှင်မရဟောကိုတော်လေးနာနာရောက်တော့ကိုကိုတော်မျက်လုံးပြူကြည့်ဟင်တိတိမာရှင်မရတပည့်တော်နော်တပည့်တော်မရ ကိုယ်တော်ဘာဖြစ်နေမှမသိရှင်မရဟိုဒီတော့ဗျာအေးငါရှင်သီခံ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 လာကိစ္စမရှိပါဘူးဗျာရှင်မရကြည့်ရတာဒီတော့စိတ်ချမ်းသာဘူးရှင်မရဆုံးစားတာ၃ရက်ရှိပြီဗျာရှင်မရထိုင်နေထနိုင်သွားနိုင်သလားဗျာငါရှင်ထိုင်လည်းမထိုင်နိုင်ဘူးသွားလည်းမသွားနိုင်ဘူးငါဘယ်မှလည်းမရှောက်နိုင်ဘူး ငါသေးရတော့မထင်ရဲ့ရှင်မရမသေးရပါဘူးဗျာရှင်မရမြတ်စွာဘုရားကိုတော်မြတ်ကြီးလေအခုတိရိမာကိုရှူစားရန်ကြွမှာလေဗျာဟင်တိရိမာကျမဗျာတိရိမာကိုရှူစားရန်ကြွမှာလေဗျာရှင်မရလိုက်နိုင်မှာမလားဟင်ခံနိုင်တယ်ဟာ ခုနသုံးရစာမစားတဲ့လူမှာမထနိုင်ဘူးဘယ်မှာမသွားနိုင်ဘူးလေတိရိမာရှူစားရန်လိုက်နိုင်မလားသူလိုက်နိုင်တယ်လေရှင်မရတပည့်တော်ထူရအောင်မလားမထူနဲ့မထူနဲ့ဖြုတ်ဖို့ငုတ်တုတ်ဖြစ်စိတ်နော်ဗိဓိသာဒါကြောင့်စိတ်တင်းနာနေရတေလောကောလောကစိတ်ဆောင်စိတ်ပဲဗိဓိသာရေဖွေကြီးတို့ငယ်ကျိုးငယ်နာစဉ်းစားဘူးငယ်ငယ်ကခမည်းတော်ငွေမကြောက်ကင်းမကြောက်ညင်းတဲ့သံကုန်သွားခဲ့တာစိတ်ဗျာဒါကြောင
ทีนี้ไล่ไหนมาล่ะพะไล่ไหนมาดิงาชิพี่รอด้วยขอยามันเบ้ด้วยอย่างมันเลยกูรอเดี๋ยวมันจีนจังๆมามาจีไล่ไหนงี้ขึ้นมาตะมาดาพี่จั่วดูพะพะจั่วรอมั้ยพะเนี่ยสวบะยากูรอเนี่ยจีจั่วรอหมู่รอมั้ยลูกตะดินสกาเตียนาปริตาไนปันโซทังกะจ้ารอบิบิตาดาเมนีบาลีซีเซนลูกแต่อยู่ได้คิงยาสมะเดกา ไอ้กองกอกก็มาเลยว่าดิใส่ลูกลั้นนี่ชิ้นลูกไอ้ติ
ตั้งเปิ้ลโหลจีญญาทาตั้งเปิ้ลโหลจีญญาตะเลลุสู่တော့ลูจีมั่นตะเนี่ยตีริมาอ่ะจีญญาลายะเมตีริมาโหลจีญญามะลากะอะตะเปียชิ่จะดันตะมะดิลาไว้จะดาติยานองเปยตะโอ๊กๆจ้วยๆเนี่ยลูรุปะยิตะจีก็เลยอะซง พญากุรอมญาจีก็เลยนอกบาตางาโรนี่เนี่ยอจวาคุณเองก็ตีรีมาซวยลั่นเนี่ยกูรอก็เลยเตียนาปยิตะนอกกะตางาโรนี่จ้าเด้โหจีไล่ดีจีไล่ตีรีมาเตยเด้โซดากูไม่ตีเด้กูชู่ซ้ายันจั่วเมโซดาเนี่ยไล่ลาดาลั่นๆบ่ๆเมียเลยแม้เว้ตูทิ้งนี่โตกิโลเนี่ยเตียนาปยิตะลูรูปยิตะจีโอ้เจ๊ๆจ้าเด้เมียสอกขะยาจั่วรอฮ่าลูรีเมียลาจีล่ะ ธรรมเลจีสามองตีรีมาหล่าบุบบุญหน่วยวายปี้ดอจี้จำเมลูรีเนี่ยตูเยตีเด้บ่ดีโลเนี่ยพญากุรอมญาจีก็ตีรีมาเยยกละอปายอกดอเบบีตารามิ้นจีก็ญัดสอพญาเล่อุชีโมชิโคกระดอลุญัดสอพญาจั่วรอมูบาพญาเนี่ยตีรีมาเยยกละอปาพญาปิ่นตวาดอพญากุรอมญายัดดอมูบียัดดอโกกุรอ นกกะไล่ยามาชื่อหยอกออกสุดตู้กูก็โดนไล่ล่ะกูโหมดิ่ชีนาตั้วจิชีนาตั้วจิพี่ๆซีตั้วบ่กูโหกูโดนล้นเนี่ยน้าฮู้กูโดกว่าจักกว่าที่กูกว่าตู้น่ะเว้ยกูโหอกงไม่ได้โหตู้ตีโดเนี่ยตู้ชื่อหยอกว่าชื่อหยอกว่าတော့ฮะปลิยาดาจิว่าล่ะยาวนี่ล่ะจิว่าล่ะดิ เนาะพะยะกูတော့လက်ကိုရှင်ရဒါပါကြီးလုံးဗျာလူတွေကောင်းကြီးပေါ့ကွတော့ဘယ်ဘသူတို့ဗျာတီတီမာကွတော့ဗျာဘယ်တီတီမာတို့ဗျာဟာဘယ်တီတီမာရှိလို့တို့ကွတော့သေးစရာဒီဝကရဲ့နှမပြည့်တံမာတီတီမာပေါ့ဟာကွတော့တောင်ပြောမြောက်ပြောမနေ့ရရင်ဟိုလုံခဲ့တယ်နှစ်ရက်ကျော်ကျော်သုံးရက်လောက်ကတည်းတပည့်တို့သူကဆွန်းစားလာတာဗျာအေးလေသင်ဆွန်းစားပြန်သွားတယ်ညသေးတာပဲဗျာ ဟုတ်သေးပါဘူးခင်ဗျာဘယ်မှာဟုတ်ရမှာတုန်းကတော့ကြည့်ဒါသီရီမာဟင်ဟာမလေးသီရီမာဟုတ်ပါဘူးတပည့်တော်ဆွဲလမ်းမှန်းသိလို့တပည့်တော်ကိုပြောနေကြတာနဲ့တူပါရဲ့ဒီမဲ့ဟာရှင်တောင်ပြောမြောက်ပြောမနေနဲ့ဖခင်ဗာမေးရှိမှမသိနားထောင်နောက်ဖခင်ကိုရောမြတ်ကသီရီမာယုတ်ကလက်ကြည့်လို့ဒါကတော့ဘေဘီသာဒဖခင် เทศยาชีวกะเยนมะเงินผีต้อตีริมาอ้ามะเวเกงกาละยอกจ้าเตยอกเตยอกอัตตริยาบะลောက်เว้ยอ่ะมะละบะอัตตริยาตะถองไปเปาะบ้ายะบะเผียะตะกะรอม้องจิเนคะตีริมาเยยุกกะละอ้างวยตะถองเนตะเนเปาะบ้ายะเรยอกจ้าฤดีกะนี่ดอกเพิ่นตะเนมะหุบเผ่เนตีริมาอ้า งวยตะถองเนี่ยอปันเวมะหลูชื่อยินอยู่จะสิปองจีนินค่ะดูมาเวมะหลูชื่อเจ้าชื่อยันล่ะพี่ตาพี่ตาอีแท้ดีจ้องไม่ดีหลูพี่ตาส่งพยาหยอกละเดกาลาตะไตก็ฮะเฮ้ๆก้องนี่ยินนูก็ตะนี่ตะถองเปียวมายาดากูตะถองเนี่ยอปันเวมะเดกว่างากูอย่าเล่าดอกชื่อพี่กว่าเฮ้เฮ้ๆขอขอละกว่างาเวละกว่า ยังเวรนี่ก็ไม่ตายพี่เนี่ยเต้นี่ดีเด้เนี่ยเฮ้หามาตาบ่รู้กูกว่าเมงางาไม่รู้กว่าเฮ้เต้นี่พี่กว่าไอ้น่ะพยาต้องจั่วนี่เด้กูมากว่าเฮ้แล้วสอบยังจั่วได้ตางาโรนี่เนี่ยเด้บิมิตาน่ะมึงนี่ไอ้อย่างนี่เด้กว่าเฮ้ไล่ๆกว่าจี้อย่างเฮ้อีโลลาลาจี้เด้บยิตาเวรแม่หลูตะถองเนี่ยบ่รู้มาไม่ใช่ตะถองเนี่ยเวรแม่หลูก็สิดงาอย่าเนี่ยอยู่แม่หลูสิยังอปันอยู่เซอยู่บ่าว ไม่อยากงาเซอะตะยะอะเซอะดีลุตะคั่วคั่วตั้วไล่ตะเตียนาเปยตะอยู่แม่หลูสิชื่อยาลาเปยตะจีชื่อยาลาครับเดี๋ยวมาเปปิดอเวแม่หลูมาสิเอดีอะเฉิงมาโกกูรอลีตะตุตุเนอ๋อเลสะตะตอตีรีมาเตดากูคู่มาตู่พี่หึ ဟာမလေးသေးတဲ့ကြည်သာမောင်ငါသေးတယ်မထင်ဘူးလှလောက်ပါပါမြင်ရလိမ့်မယ်ထင်တာ
ลาไลตาลาไลเตสีมาเฮามาเลเตบีดาดอมมาอคูวะนี่รุยาวนาวะนี่รุลุกทุกข์เวไฉมงเนี่ยจ้างผ่านไฉมงเมงุนน่ะตะชู่เมม่าดิตูรุเล่นตีรอ3แยกจ่อลุยาวนาดอบาเปียวดอวะวะบีรอลาดิเลยรุยาวนาวะบีลาดิเปียนตะเดจีเตียนาเปยตาจีวะบีรอลาดิเลยตูเทียนยาซี จะโลเนี่ยงวยตะเบี้ยเนี่ยมาอวยแม่หลุมาสิတော့นาวอลกะงวยตะเบี้ยมามาไปเบเนอลกะอยู่แม่หลุสิยังอยู่จ้ามองจีนเนี่ยขะบรรดามาอยู่แม่หลุมาสิสิยะลาพระฤาษีจีบรรดามาอยู่แม่หลุมาสิတော့กะเลมาเลดิยောက်ลาบิตุญญีมาเลดิบ่อง ไปนากะนโกเรกะชีจะวายะปะโซมาอยู่แม่หลุมะชีบูโซรอเอ๊ะอะมะตีริมาไม่มะสะจีอะมะเลจีซะมองตวายะกูบอกกะปูหลอกติโยซีโลเอ๊ะหลุไดนักงชุ่งกุมมาบ่ล่ะไม่มะหลาจีอะหลุยเป็ดบ่ล่ะ มัมมะหล่าเอ้ไม่มะสะจีเอ้อะบาลีมัมมะสีรีมาอะหล่าไปยินมาดิอะคูเป็ดสีบ่าบ่ล่าเยโลอ๋องูมะลุงูมะลุหล่านี่ซะเนี่ยหล่านี่ยาซอเลยบวะมะเตกิจิตะหล่านี่เดหลูรีหามะเตกินเด้น้อ หล่านี่ซะเนี่ยหล่านี่ยาซอเลยบวะมาเตกินเตกะเปียงหล่ายเตกะเปียงหล่ายอ่ำมันเปียเปียงตะเกะซ้องๆมาบ่นี่กงเยเออมาชุบเลยพี่ซะจีตีริมาอะหล่านี่กงชุบกะล่ะพี่ซะ กะเลมาเลดิไว้อ่งกัดพี่รอกะมาอะหละไถ่เตียนเลมาสิยะสินฤยุ่งนะกินเลตะมอมะหลุดเตอะขินฤตะเมเมียะรากะชวยยิมมามอชวยยิมมามออมะเลงูชะตะบออะซงโซยามามะก้องลุบังวะตะขวินมาเล เล่ตองวะตะคินมาอะหละไปเคิกกาซวยเฮซูเยเตไสกะมามันเยลงตอกกูขันนากองนะฮ่าฮ่ายูยานาอปุ่ยกะปี้บ่าบ่ไม่มะหล่าจีเอมะปะซีรีมาเยยูยานาอปุ่ยนาอปุ่ยกะปี้บ่าบ่ ยุทธชีจีกามะสรีสยาปะมัจจีซาติซาติตะคะละมอหยะเดตออะมันมิงตวยเวซะนะเมียวหมอไม่มะละจีโกฮอรินะมะรีกะรอญีมะรีกะรออะตานาวาโหดาเปียจังล่ะจีตาจีงูฮูละกะเลมะเลดิ งูยามมาเนไปတော့ตะญาเนี่ยมาแล้วเวแม่หลูมาชื่อยောက်เจ้าไต่ปะดูมามากัดจ่าတော့นี่ญัตซวาพญากูรอญัตจี้เยอปามาไว้อ๋อนี่แหละหลูรุปยัยตาจี้จ้าเด้คลีมาเลตะหยอกก็ซุ่นวนลาไปတော့เอ๊ะอมะอีบวช ตะบาวะอะหละรวยเป็ดเปียงโนดาซงเกบาลีปาระดุเฮอีบีเลตะลุงลอดไล่จาเฮปยิสาจีซงมะลาปยิสาซงมะลาปยิสาอะหละโกมะติ ปุริตาฤเฮกะตะนิดด้วยตะถองสิไปอยู่ซาวนี้อะยินน้องก็บลาดแต่รุ่งเฮ้ครับตะนิดตะนิดหยอกจ้าดิบลาดไปดาฤ่งเฮ้ครับ
น้าท่องจีซ้ํามากะเลมาเลซูนี่อะหลาโกแมอะหลาโกแมติปุริตาฤเฮกาตะนิด้วยตะท่องสิไปอยู่ท่องมีเมียนเมียวหยอกจาโรตวาลงโอ้โอ้ป่วยฉีโครงก็ตวาบุล่ะเฮเมมาป่วยจังมาฉีจาบุล่ะเฮ เมียนเมียวหยอกจาโรตวาลงโอ้ป่วยฉีชิชาจะได้โคเชิงสิครูรอเพียงอเวกตวยผีอะครูรอกัดเสียละเฮอะม่อปาตะหยอกอ้าวมักกะลีอะม่ดีริก ဘဝအတိမရှိတော့ပါအနိစ္စခန္ဓာဝမီဒွါရကိုဘောက်ကဒူးလောက်ပမာကြီးအပုဝသုံးမြောင်းအောင်အနာမကပ်ပါဒူးလောက်ပမာကြီးအပုဝသုံးမြောင်းအောင်ပြန်ရောက်ဟာကိုလောက်ထိုးဖောက်စားပြီးပေးသားကြီးခုဒွါရကိုဘောက်ကပိုးလောက်တွေထိုးဖောက်ပြီးစားမကုန်ဘူးလားပြိဿာ ดวงยากูบอกกาดูหลอกประมาณนี้อปวะซ้อมเหมียวอาจารย์อะนามกัดตาอียูซีเปลี่ยนยาวาโกหลอกทูผ่องซาดีจีนยาเปลี่ยนแล้วมะลีโทยามาเนกูฮะอะเป้กวยเสียอะดีตุยุยเยอะเซ็ง ဒီတိုင်းသွားပါဘူးပြေသာကြီးဒီလိုသွားရဘူးလားပြေသာသွားပါပါဘုရားပြည့်ပြည့်လှရင်အမှန်မင်းမသတိစရာပါအမြာဟာမို့ပုရိသာယောက်ျားဟာတွေ့သည်သည်အသရာပြေးဝေးမဝယ်သည်မဝယ်သည်မအလကားဟာသောမမယူပြီမယူပြီ เบจีอสงจ์อะล้องกองบวชกูยกขามาชิดเตสิตฤเป็ดปยงนี้ชิดเตสิตฤเป็ดปยงนี้หยอกจ้ารุเอวีตวยพี่โลช่องช้ากุลีบีช่องมุลาเบยซะจีช่องมุลาเบยซะจีช่องกุลาเบยซะจีช่องมุลาเบยซะเฮ้บาเรโซไลซ้ํามาช่องช้ากุลีบี ขันธ์นั้นยุคผิดชุบมีมาจานิกันฮ้อเดดีเตยาจานิกันฮ้อเดดีเตยาวิปัตตนาตะวะตะวะเนวิปัตตนาตะวะเนตีริมาอาตะเตปะถาสีตีริมาอาตะเตปะถาสีอสิตาตะมะคันวะจีอสิตาตะมะคันวะจีอติเตยาญะมี ยะคุบวงว่าขันธ์นี้อีปิสาจิตะเน่จ่าတော့หละနေတဲ့လူတွေหนีกုံးမချုပ်จ่าတော့หละနေတဲ့လူတွေหนีกုံးမချုပ်ဟူလားပြိဿာဟဲ့ကြည့်အခုဒီဒီမှာအဲဒီလိုหนีกုံးချုပ်တော့မျက်စောဖះကိုတော့မျက်ကခြေသားတို့ကြည့်ကြ300ရာစောအယိုးတို့ဖြင့်စိုက်ထူအပ်တဲ့ယောက်ျားရင်းများစွာကြံစီအပ်တဲ့တိရိမာရဲ့ခန္ဓာကိုယ်မှာယောက်ျားကိုယ်ဘောက်ကပို့လောက်တည်တဖွားဝါကြလို့ အမဝကယောစီထွက်ကြတဲ့အပုတ်နာနေကြောင်းဒီသူမှထွက်ကြတဲ့အပုတ်နာနေကြောင်းဘယ်သူမှမကတ်တယ်ပြင်ငွေအသရရနဲ့မဆူထားနဲ့အလကားတောင်းယူမဲ့လူမရှိကြတော့ဘူးတနေ့ကြတော့ခန္ဓာ၅ပါးသည်ပဲလို့ပဲလှကြသော်လဲချစ်သာပဲရေလို့ဘာသာစိတ်တာကတံဘိမောင်အရုကာယသမုတ်တီတောင်းအာတူရံဘဟုသင်္ကပ္ပံယသနာတိဟိဓုဝေ ดูวอนที่ดีตารุยา
ဒီကေသနာပြည်မာကိုဆွဲလန်းနေတဲ့ကိုရောကြီးဒေသနာဝသနဲ့သောတာပတ္တိဖလေပဋိဌာဟီလို့ဒေဋ္ဌတိဖလေပဋိဌာဟီလို့ဒေဋ္ဌီနဲ့ဝိစီကိစ္စကွာ၍ပီရိမာဆွဲလန်းတဲ့ကိုရောဒီသောတာပန်ဖြစ်သည်ပီရိမာကလည်းတရားနာပိသကြီးနေမနရတိနတ်ပြီမှာနည်းနည်းလေးပီရိမာပြည်စားမှာကလေ တရားနာပိသကြီးနေမနရတိရတိနတ်ပြီမှာဖရာအမှုရှိတဲ့တန်ဃာတော်ရှင်ပဆုံးဌာနကြောင့်အနာဝိမ္မာနဲ့တကွနတ်သမီးဖြစ်လို့မြတ်စွာဘုရားကိုရုံမြတ်နဲ့ပရိသတ်ကြီးရှိစဉ်မှာပဲဟောမြတ်စွာဘုရားတော်ဖြစ်ခံတို့အရောက်လာပါတယ်ဗျာမြတ်စွာဘုရားထံသို့အရောက်လာတော့မှာမြတ်စွာဘုရားကိုရုံမြတ်ကဟဲ့နတ်သမီးသင်မသူလဲ မြတ်စွာဘုရားဖရာတပည့်တော်သည်ဆေးဆရာဇီဝကရဲ့နမအငယ်ဖြစ်သောတိရိမာပါဖရာဖရာတပည့်တော်မသည်မြတ်စွာဘုရားသာသနာဤကိုစား၍တိရိမာပြမာပြည့်တစားအလုံးကြီးကဖြောင်းမကောင်းမကောင်းတာတွင်မလုတ်တော့ဘဲလေဖရာတပည့်တော်မသည်တန်ခါရှေပါနေစဉ်ဆုံးကခရတဲ့ကုသိုလ်ကြောင့်ယခုတုတ်ပိတ္တနတ်ပြေ၌ นัตถมิภิเวตะภิโรมะสังสาหยะบาโรติพะยาลุนัตถมิตอตตะบังมาลิผิดภิโรนัตติเปลี่ยนตั้วลุคุณเนงาคุณเนอานาปยิตะกิตะกุเลตอตตะบังอะเตเนยามาจิมาจิกะเนอัลลัตตินิกงสุราเตยานะปยิตะอืมเตยาอะสงตับบะเรนายีเปลี่ยนตะเฉ็ดบะเปีย တကဘာလုံးမှာမြတ်တတာဆန္ဒကိုစိတ်မြဲပါစေဆန္ဒကိုစိတ်မြဲပါစေအာလုံးဝရနေညာကြွရောက်လာကြတဲ့တရားနာပြည့်စက်ကြီးချမ်းသာကြပါစေဆန္ဒကိုစိတ်မြဲပါစေအာလုံးဝရနေညာကြွရောက်လာကြတဲ့တရားနာပြည့်စက်ကြီးကျမ်းမာကြပါစေဆန္ဒကိုစိတ်မြဲပါစေအိဗျံဖို့ကြပါစို့အတ္တကေဟေပြောသမျှဟောသမျှတွေက သဘောမကြပဲအပြစ်တွေ့ခဲ့လျင်ခြေရင်ဖုံမုံးစစ်ပြစ်ပြည့်အသေးသေးသောမိမိတို့ငြိယာဌာနသို့ဤဝတ္တန်တို့သိခရွေသာပြန်ကြပြီတော့ဤဝတ္တန်တို့မေတ္တာရေပခါဖြောင်းလိုက်မယ်ပြစ်ပရာတွေဝေးရလည်းမြန်စီရောခြေတရာဆွေကလျှောက်မီကိုစိတ်နှပြချမ်းသာစွာဖြင့်မှန်စွာမနေပြန်ပါလေတော့ပြောင်းကြစေကုန်သည်